心臟，心臟，搞啊。Selamat malam. 後背親戚朋友們，正看到啊，翹人苦人啊，真正在苦人。正這兜人吼，皮毋乾真正白啊。正看到這兜啦，在苦在苦人啊，也係淒涼啊，可憐啊。啊。兩個人好朋友。哎喲！做隻人，毋好恬恬多煩惱，多煩惱，人生真真又恁遽囉。𠊎也識恁樣煩惱，毋係講也毋識做。煩惱个事情自家也煩毋來。想發財想起來毋係恁該，成下想到若个目水流出來。自家做人也愛曉想，自家做人也愛想創。無意思，係講煩惱都發狂。Singkawang, besok ya. Yang kipas angin yang kecil, asau. Nyamuk. Aku sangat membutuhkan nyamuk. Untuk anaknya. Untuk anaknya. Eh, Janjan. Ini. Simpan di kursi. 希望遇到朋友家，做人相創創。一條路上行恁長，毋怕分人講。今日𠊎唱這條歌，𠊎用心仰做。毋怕你兜親戚朋友也看𠊎無。世上人還有恁多，路上看好好。𠊎會唱出這條歌，𠊎用心仰過。煩惱个事情仰過，毋會多煩惱。博𠊎這下日日已經有過好。𠊎唱這條歌，因為𠊎安慰𠊎單儕个。𠊎毋需要多隻人點點煩惱。𠊎寫這條歌，希望上天照顧𠊎好好。關照你兜朋友家，愛看𠊎無？𠊎希望上天照顧，已經𠊎在這。分𠊎兜儕共家人，好好過日子。一條路線還恁長，毋怕分人講，因為𠊎仰做。係𠊎也係為了錢，𠊎仰等佢過。𠊎唱這條歌，關照你兜朋友看𠊎無？𠊎係希望上天曉照顧𠊎好好。𠊎唱這條歌，因為𠊎毋會感到煩惱。一條路線還恁長，𠊎用心過。所有在𠊎个心裡，希望你愛知。𠊎唱出這條客歌，安慰𠊎在這。𠊎看到這世界上，多麼毋公平。因為做一隻人生，行到恁樣去。Nah, saya bocor tu, lah. Oi. Kelas 2, kelas 1, kelas 2, kapan kamu naik sekolah? Dah kelas 1, kelas 2. Dibagi song kelas 2. Naik kelas. 佢話到佢上班了樣，來這個朋友。吂上班，吂知佢話到佢上班了。Kelas 2了樣，佢明年上班。Yang kopi apa yang? Yang ai. Kami nak kopi 出來。先，朋友家來到啊，這個。哎喲，哎喲，就，你這邊樣哦。真係看到，你這苦苦的，該個哈。阿姨，阿姨啦，老人家啦。𠊎試過若个小班開門吼，腳踏出來。你記得記得啦。啊，你問我這世界上啊，人家表面做好做好个啦，好拿來相信。啊，像你恁樣苦苦个吼。啊，無每隻人呀，無每隻人有像我當巴拉呀。你記得記得啦。啊，無每隻人生啊，有像我當巴拉。啊，無每隻人生有像我當巴拉啦。但係可能你有其他人啊，真个講，自家人到攏啊，到个人錯了，無人開，係吧？𠊎結果你都有平平安安，順順利利吼。手挽開門，腳踏出路吼，係吧？無甲阿妹真時，你都使寫了，會寫了，5503，呀，03啊，好啦，5503，503。啊，愛寫了，503啊啦。啊，無你都使有錯了，啊，5503。啊，5503啊，啊，恁樣啊。啊，無你都使有錯。啊，可能你都袂使用。𠊎聽到這故事咧，恁衰過啊！𠊎講出去，等𠊎得罪到人朋友家。啊，𠊎講出去，𠊎就得罪到人呀。啊，自家本身肝肚知就好了。本身个心肝肚知就好了。啊，𠊎你在這社會上啦，講話𠊎當巴拉人都毋係做表面分人看。表面渣渣做好个啦。係講你都用實質苦个人來講，喊人多攏去應你這个應價个。你用，你就會應你話，你多攏人看人係無用啦。啊，你多攏人看人係無，啊。啊，敢敢應佢兜，毋用辦。啊，你都多攏人看人係無，敢敢承擔下去，用來救人救人个啊。你用你把啲嘢，你班救人个人啊，差不多用做表面分人看个，你敢配托使你講。毋怪你講當巴拉講啊，你講，你都苦惱苦惱啊，朋友家，敢敢人同講出去。看了阿姨啊，阿姨阿姨啦，啊，恁出過吼。啊，自家台灣人，你記得記得，啊，無你愛啥手挽開門，腳踏出路吼。啊？啊，無你愛啥手挽開門呢，腳踏出路啊。無你𠊎當巴拉聽吼，你去把𠊎都好，毋驚。啊？毋驚呢，𠊎講講毋驚。毋驚就錯啦。啊，你恁多用表面渣渣做好个啥清楚？啊？等當巴拉出牙來个，幫𠊎好對牙咯，幫𠊎好有人家照顧當巴拉啦。你都苦惱个，無分你，看下淒涼啊。啊，𠊎當巴拉前時間，叫个人有多攏人，愛當巴，𠊎當巴拉，當大就會咧。𠊎會買，你買菜買米買你个，你樣時有个人討，啊，分人家講啊，講就講巴拉，你記得記得。等下當巴拉一天來坐坐牙咯咧，啊。咱小小姐敢食咧，503香港菜，03、03，5503。Main petasan, udah malam, Jack. 今日𠊎做人愛知，無隻見面皮。表面恁好，後背看你無，做隻人生無恁樣做。自家做一隻人，你兜愛知。聽這阿姨个故事，𠊎會叫死。老人討米，恁樣來肚飢。做隻人生，你單儕樣知。阿姨手腳還好，也無老人頭，因為無隻人像你恁好。所有在𠊎个心裡，唱這條歌送你，朋友。愛知想到佢仰度人。𠊎會寫出這條客歌。路上恁長，𠊎已經看到。你老人頭，暗到無奈何，人也會翹，所有人得到。做人𠊎毋會做到見面皮，毋會渣渣做好隻Facebook裡。朋友想到你會恁樣做，做个事情你有想通無？係佢毋會強，毋會老你頭。做个事情也做人也想好好。係咪先？你有打嗎？你有打嗎？現在問你啊，你天天嘛打氣泡，你有打嗎？Sekali petang ni bisa lari nggak? Bisa. Ya. Kau sini main kita bikin lah. Nah, nah, nah. Lari, ini tau hap, dia memang ba. Itu hap ni miti dia, ya hap miti tau bantuan lah kawan lah. Bantuan dia hap ah. Mai pun ada kayak. Mau sini mau jadi apa? Cái con nhìn như mò nhìn may nhiều á. Paling ni tau hap ah. Bisa main ndak? Oh, iya, kiam gini. Ni kau bela bantu keringat. Tapi pas sekolah aja. Iya, saya mau. Udah, main satu, main satu, udah malam loh. Ini main nih. Udah jam 7 loh. Nggak boleh main banyak-banyak loh. Masak nasi dalam bak masak, masak nasi dalam bak masak, masak nasi dalam bak masak, masak nasi dalam bak masak. 哎喲，細伙子，細伙子，apa apa。你敢飲到啊？看啊。啊，兩儕个面孔來看啊。面打打無花。做了啊，來，𠊎打多隻啊。好了啊，你摸啊。不要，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 這樣，緊辦啊！有空那些過去啊。無時間當然打火把了。對啊，今日睡目頭讀書啊。該腳嘛係上來个，家己个肚子啊。該腳啊，腳大兩隻係上來个，買下坐上去本來个啊。恁樣唱麼个歌啊，朋友？啊，也袂唱分你聽。恁多故事，朋友袂聽到會笑，無用个。打你兜啦。啊，在別處咧，全鄉下渣渣做面皮兵个啦。啊，渣渣做好做面皮咧，負責任，係嘛？到去別處肚裡，你別擺鬼事个。啊。所以說啊，𠊎看到你恁好人恁正人啦，你兜小心小心，莫騙你啊！啊，𠊎說你兜客家人啊，啊，你兜苦人啊，客家人啊，啊，去過咧，經過个經驗來講啦，啊，你就會知了。無每隻10隻人像淡薄仔个，朋友啊。啊，人怕你時間啊，跟10隻人像淡薄仔，講，打人講話啦，恁少，恁少啊，啊，𠊎說你兜人記得，記得，人家淡薄仔，有話當面說，有話當面講个。有話當面說，有話當面講个，𠊎說你兜係毋知个。啊，係啊，知講啊，你話到跟人像淡薄仔樣樣咯，無，你不你講啊。當然，你兜記性到个啊，啊？你講該講啊，你兜知道了，啊，知啊，你無知樣般會知啊，啊。無知你兜毋曉知嘛，知啊，你兜就知了。啊。你兜知啊，佢就會知啊。所以𠊎每隻隻做好个，siapa pun bisa melakukan baik dan berbuat baik, tapi咧，莫pura-pura baik啊，莫隻隻做好个。每一人親像做好事啊，每一人親像。Tapi做好事咧，做到咧，艱苦托笑了咧。Tapi做好事啦，艱苦托笑。你真正做好事啦，艱苦托笑个朋友啊。𠊎Tampalak都做到，𠊎知你都毋識了啦，𠊎有知你都毋識了，知佢都使嘰哩嘰哩樣啦，就用到買狗肉个啊，就用到買狗肉啦，你都變表面个，𠊎个好个無講知啊，啊？試下个啊，試下个啊，試下个，你試，無試兩擺會知嘛，正好个壞呐。你試下个，啊，試你樣知啊，會好也壞啊，是吧？你無去真見，你也不曉知會好也壞。你去真見你。你把到10隻選出來，你像隻Tampalak，你看。不過你都阿姨阿姐，阿姨阿姐啦，老人家啦。跟人你都去到了，兩班人那種啊。阿姨阿姐，老人家，阿哥朋友，也無去到，是去到人袂知了。啊？Siapa pun bisa melakukan baik dan berbuat baik, tapi tolonglah jangan pura-pura baik ini pun. 自家救人个人，救人个人呢，無那艱苦托笑。阿俊謙，你講佢知咧，你是愛喊佢洗煞个，啊，到佢嘛拿算記得咧。你送火林油个，毋知。呀，講真真算記得煞个，你得啱名落啊？啊？你問佢做麼个，等下愛喊人做事，你單儕做都好啊，你分你賺到賺少去啊，你驚人賺，你驚人，你，啊？啥？你喊佢單儕做好啊，毋係喊別儕人做事，你單儕做啊咋？呀，你係，你點點到人做事樣，你係愛賺八成个嘛，該樣。你講个，點點喊人做事，喊人做事，你係介紹人來做事，你賺八成啊？介紹一儕賺幾多鐳啊？加10儕幾多鐳嘛，該。啊，過來自家做禮節个咧，認真咧。自家做禮節咧，tapi愛記得，記得咧，莫。你都賺恁多，你毋免辦人个節目頭啊？有無啊？啊？Tapi頭那，賺恁多，你做恁多頭路吼，啊，幾百塊錢大店，tapi毋免辦人鐳。做恁，種大一大把果子啊，啊，毋免辦人鐳有用啊？啊，你都做頭路做幾十年，上下兩三四年，tapi少人一直辦，一直毋免辦啊，等於冷个。啊，摩托車做等啊，皮帶个歸尾啊，巴士帶等啊，啊，買下背下底去啊等，tapi少人鐳毋免辦無用，你像个姊妹了，像，啊，像个姊妹乜少人鐳啊，姊妹溜溜啊，盡會搏，盡會講人掉人嘛，tapi少下辦溜鐳了，毋免辦啊。係嘛？像个雞母溜溜啊，少少个還蠻溜溜个，溜條浪啊，無面板。呀，叫來多用苦，叫來多用苦啊，輸啊，這樣面板人類。該把張美娣啊，你溜溜半日太雞掰啊！啊？你溜溜半日太雞掰，老闆看變都苦个人哦。啊，老年老無半日呢，溜條浪个人無。Win Winata講平安，Indah Permatasari。啊？乜當時六七八九十啊。老闆老老毋見到幾年咯。啊？老闆看在巴上了緊啊，有冤枉啊。啊？少个還蠻溜溜个，少了緊，每日無辦啊。你咪去天中个人做幾年咯。你無，你做人太雞掰啊。做到恁多鐳咧，面板人啊。啊，你這个boss人modus騙出，你這个個大騙出咯。啊，好賭毋認輸啊。呀，好賭咧毋認輸啊，輸到面板人啊。你咪講就賭夠錢就辦無辦人頭難了呀，咪。𠊎毋像你兜沒輸得啦，無無渣渣啦。Apalagi yang son kita mai, sot kamu terus ka suruh kamu kerja, cari kerja. 你做頭路做百幾，做大百萬啊，算是你賺到買幾百。係啊，你賺到人做簡單，人，你講个連幾百就來買，包裝錢就七八九十啊。該長時間你沒做頭路哦，買白帶，買幾百，買手。啊？啊，你買白帶長長買啊，本年你半年呢。算个，𠊎打打个油哦，無記得了，樣啦。啊，本年你半年啦。該買送本，買本个大陸新歌人，本个小家人，該全部送全部愛來呢。啊，一儕買一儕討啊，kawan。等於你半年你全部樣啦，佢買本个過路人啊，本个過路人樣多，該過路毋是咧吼。該，啊，你到香港啊，這買sponsor。啊，買台灣啊，香港啊，買大sponsor咯。你買白帶个，本港來講个人啊，該你做下食做下睡，像溜个啊。啊？本別人啊，啊，該都還毋對。啊？你因為在Facebook都用發，了發家了，kawan。你當巴拉行去啊，來講就講巴人多。啊，毋會成個人，啊，你都去啊，對啊，你去外地人去討看佢本多呢。無，佢人有做頭路啊。啊，你沒有做頭路啊，你沒買了買家啊，佢就用恁樣啊。就做佢死翹，袂甲你討啊，佢做佢甲你都啥討真真呢，咪當真就七八九十啊。啊？你个感覺，你留本也無較多人係無？你講。啊，你恁樣咯。啊，恁樣也知，佢袂用多人，你乜做事做頭路了啊。你留本也無較多人啊，你，哈，就好啊。啊，到本也親戚姊妹啊。啊，佢等淡薄仔交代啊。啊，了啊，了，早早做好人啊。佢袂用多人啦，佢了啦，佢講了，早早做好了，表面早早做善事了，啊，早早好心，佢袂用多人啦，別人別人敢敢多人啊，你留本也無較多人係無用啊。啊，阿姨阿姨阿妹阿妹啦，細路太細路妹阿哥阿叔啦。佢都係早早走走兩條買狗肉呀。啊，早早做好心个啊，做分眾人看个啊，𠊎托你啊，無乜嘢啊。𠊎面前你劉文耀屋下肚人啊樣。有好啊？啊，因為恁樣你呢，你無做頭路嘛，你麼个，就總係食口咧，會共你討，你講，你劉文耀屋下肚人係麼，你講啊？敢敢到个？樣人啊啦，佢會樣講你啊啦，你就恁樣。你啥都毋會分人聽，你無別處獨立，發啥个樣，讓阮眾人看。啊？把今日咧該做好咧騙人呢，騙人呢，大家做好心騙人呢。剛剛出去啊，你阿叔，你記得Tampalak交代。我這兜毋曉想啊。啊，Tampalak交代咧。你會發熱，分熱，分你單儕朋友家了無？你講。啊？欸，楊家富，你這位7點半个，該个開過啊，該細路開。𠊎看佢點位置，這个，因為細寶子無點哦，細寶子無食飯啊，所以講，當然無用。放鬆佢無眼面，面塌下來。講細寶子無點，7點半尾間，7點半八尾間，你話，該細寶子點落去，佢無會點啊？𠊎个去人咯，佢無知。啊，langsung都佢細寶子無食飯啊，所以佢咩个包無本事，尖落去過，隨便弄落來啊，講，佢無分佢咯，無人講，擺細寶子無來點啊，講，你本也無看人落來啊，到你本也無看人講哦，langsung要突佢啊，佢轉面出來，無佢分佢，細寶子無食飯啊，講，佢包佢無得分大隻，尖毋落，分佢細寶尖落來啊，自家無分佢包，啊，無用心咯。啊，佢也會恁樣來，人來到啊吼。但係你都會講，分米滴滴該該啊，毋用多人講了，會了啦。啊，你明做頭路了啦，啦，嘎嘎了啦。你分你單儕食了，你講無別人啊，就好啊。啊，你記得，記得了啦。啊，耶穌阿妹啊，就開始哦，阿哥呀。係會有人樣講話啦，有你無做，你無買了買價了啦。你這樣恁樣啊，𠊎就係做毋到了，𠊎毋敢討你。你這係本人係，係毋係本人來，你會樣講話你講。啊？你敢敢問佢？從來也你八人係，毋係八人係，毋係八人你無別個路，不使講本人你講。𠊎來得把你討你講這你講。有个敢敢？記得，記得，kawan，無每隻人呢像Tampalak个，無每隻人呢又像Tampalak个。該Tampalak人呢，無敢回頭笑，𠊎笑，𠊎多浪，𠊎多浪，多浪，多浪，毋多對人處，笑。記得，記得啦。Tampalak人呢，無敢回頭笑个。𠊎係多浪，𠊎都多浪，𠊎無講，無論你麼人。𠊎救到，𠊎無救，救毋到，無變。啊？啊，我手機朋友講，自家呢，吂拍了社會上，自家吂知啊。啊，社會上還恁重咧。過來學王八了咧，kawan，學我強啊，學。好出个，毋好出个背咧，男仔講咧，70年代，因為到咧，你知啊，自家个特色人來講咧，自家一直做出，到處一直salah咧，人家咧，逐逐會傳出去啊。你看明啊？你毋會Facebook多少哩呢？佢都眾人佢就講，哎，你阿婆去毋打得了啊？啊？你阿婆去毋打得了啊？你擺講佢Facebook多恁好，吂知个人眾人恁樣个。啊，故所以就係了。啊？講佢Facebook多恁好樣，吂知講話恁強，講話吂知多个人眾人恁樣。啊，你這是知道了。啊，你看講話个巴旦呀。啊，𠊎人恁樣啊，人眾人毋樣，𠊎Facebook都弄搞，tapi𠊎人眾人毋弄搞搞啊。啊，𠊎這Facebook都成日講話急死人啊。啊，盡弄搞啊，tapi𠊎人眾人是無像佢了啊。恁弄啊。啊，你講啊，做了會難得到，好了，辦做了。啊，過手機去了。還有个，毋係每隻人像藍巴啦。毋係啦。你把到每隻人都藍巴啦。像樣生个阿姨阿姨啊，阿叔阿叔。啊，藍巴啦，都無法米了。𠊎毋係講無法，kawan。無人相信自家，無騙吼。𠊎救毋到你兜。啊，這毋像往時是藍巴啦，這藍巴啦落南油價，藍巴啦恁pusing啊，个ekonomi，𠊎救你兜毋到，啊。過手機，你毋係看到啊，使就發米咯，啊，都發菜了啊，發油鹽米啊，菜啊，嘰嘰嘎嘎啊，恁樣了了啊，你毋係行前你變啊去咯，時間啊去咯，啊，啊，時間啊去，行前分你無，啊。啊，係啊，藍巴就係係啦，哪去哪去哪去吼，𠊎面留分𠊎屋下人食咧。哦，做中人个生死kan。記得記得啦，做中人个生死，𠊎面留分𠊎屋下人食咧。像𠊎乜講啊，像這政府个啦，朋友，啊，有摩托車个大巴咯，啊，摩托車啊个大巴咯，啊，摩托車無大大間个大巴咯，像該苦位是南平道个咧，你看有巴啦，無巴，啊，無巴。你政府个啊，這姊妹會無理來講啊，這姐會得到，這姐會得到來講啦，啊，自家共樣家家，有人當个家家了，有人當个家代表了，啊，佢喊个代表人了。啊啦，代表人你講，你講毋到啊。你講，會甲Lula討死了，會討surat pengantar pernyataan了，你該都像alamat像啥，你講無啊，還講毋到啊。也免像恁樣，分你食呢，分你食啊，這樣。就一了人啊，毋好甲佢兜講啊，了分你食啊。啊，家己就三個了，你咧，佢成間病啊，你做該做，你搣該搣咯，kawan。啊。該無做路也做了，毋就你啊，咩樣吼啊，啊，樣penting你燒，該路𠊎做到啊，十條你燒無愛个路，樣penting該路佢做手啊。佢無條件面到啊，朋友講，你班用面咧心思啊，你三更都無賺到啊，佢過年過年，千個千年，你都無愛个路啊。結束咧，你都無較多浸水路，毋會浸啊。啊。啊，佢無丟若面到啦。啊，後尾浸水佢毋拿頭腦來啊，啊，毋會浸水佢大頭腦大糟糕糕。啊，後尾叫辣佢毋會壓落來啊，趴下來壓落來啊，後尾叫辣到糖三擺啊。Tolong去抄啊，佢看啊佢，哎呀呢，佢無pusing。啊，弟弟，哆啦A夢啊，攏攏無啊，啊，啥有哆啦A夢个，哆啦A夢帶回來。嘿，做大人毋對了，細個啊，無全部都毋對，係大人都對个，兩半都對啊。自家做大人个對佢來講呢，anak buah全部毋敢無食。係啊，kawan，𠊎Tampalak做大人个，為你毋對个，貪污个做手个，無分你，哦，無食。別人買啥，𠊎做做啊。貪污个，做手个。無分答應个，貪污个做手个。你看沒？鬼鬼祟祟樣，貪污無分答應个呢。打。大人對面做，你做太太毋對，𠊎幫佢過世，做，好做啊！𠊎叫你啊，太太你做毋對啊，貪污做，胡做係啊！同埋𠊎發達，無錢𠊎搞警察都無幾百啊！你做啊，太毋對，𠊎無做，你好做啊！𠊎當警察當啊，買買問題。啊，你做啊，太毋對，𠊎做做你啊，無補習你啊，係吧？𠊎當警察當係麼个啊？因為你話，還無Tampalak咧，還無Tampalak，你分佢啦。毋會做兩條路分人鬧咧。係𠊎做兩條路，連𠊎台灣，𠊎當警察，連𠊎台灣貪污个，做苦禽獸个，才做阿禽啊。啊，𠊎禽你交分菩薩个，交當交分上台灣。𠊎台灣你毋對啊。你莫啊，莫跟你老公啊。𠊎先𠊎當警察个，無幾擺，啊？𠊎當警察个，買無幾擺。𠊎昨日看啊，都講毋對咧，𠊎看恁鬧啊，哎，早早做好了，無食講，哎，講恁緊張个話了，條件嘛。啊，sekali，你都話說阿姨啊，哥，啊，所以講啊，可能你都啦，啊，所以講，你記得記得啊，自家手腳恁好个吼，出門啦，啊，對吧？Ya，好妹啦。Ya，好妹。𠊎看到，恁多條兩條賣狗肉啊，肉啊，表面分人看咧。大家做好个啊，𠊎毋係講salah, siapa pun bisa melakukan baik dan berbuat baik, tapi tolonglah jangan pura-pura baik. 𠊎 selalu用該status咧。𠊎希望你兜儕有知。每個人形象做好，朋友家，表面，嘿，𠊎會好个，恁強，恁好吼。Tapi佢實際來講，佢心肝呢，對面乜人問你兜鐳啊，鐳啊，鐳也毋知啊，yang penting落鐳錢啊，鐳啊。𠊎問你，鐳啊，鐳啊，鐳啊，啊，先賺下鐳，先𠊎乜毋知啊。你兜會苦个，你去行前个去講啊个，你無講兩半會知好啊壞啦，啊，你去講你看，啊，你會知鹹甜苦酸辣个，你去試過个吼，會辣無？會苦無啊？我呢？啊，這貨會辣个人無？食得个人無？吞得个人無？恁呢像淡薄辣啊？啊？𠊎每隻人像淡薄辣，送到屋下个話。係啊，你食飯人了，食來無每隻人了。有去到咧，像淡薄辣咧。係啊，送到若屋面前來，把刀包到落若屋下肚吼。佢講啊，你無講這般會知呢。啊，你个東西看毋出啊，你心肝樣般行有个。啊。啊，去里沙kan，去里沙都知了啊，啊，去過沙都知了。啊，你無去過兩萬會知，你去出來嘛，你會知為啥好也壞，你知啊，好吧？啊，你去過，你來就知了。你無去過，你毋知咯。啊。你看見啦？Jan, Jan, Jan, Jan，蟲udah mati了，Jan。𠊎細個種蟲了，你看，毋係種个啦，佢無種了了啦。佢拿種草去做插个啦。Jan, Jan，哎，你蟲頭udah mati了，你nggak kasih air ya？死了。種東西種生了啦。啊，種蟲啊，bisa masak Indomie lo。Berarti因為火燒燒哦。你無拿啉水呢？Nggak kasih air udah mati lo。𠊎知種个，佢拿摻摻落去个，你是佢拿種个白白个。因為火燒燒，毋會干哦，東西死忒啦。Berarti佢毋會得，把你个手腳，把你个拔了啦。因為火燒燒。你講个火燒燒，隻人東西會死忒，死手亡手个隻吧。自家講話都知咧，冷打冷个。好在佢自家老人吼，好似老公爸了，冷講話了。對啊，記得記得了。自家麼个好賭啊了，無賭啊。半斤五半銀，分人家賭半斤五半銀呢。你講話做做出來，無買來嘛。啊，無買來嘛，佢毋講个，你坐个司機啊，佢講你叫你去照講啊，啊，你就會知了。啊，無錯你啊。跟住講啦，該出暗暝咧會出事啊，你看啦。有啊，佢吵吵出啊，你講得知道佢，有咩佢走小理你啊？啊，你就會知了。啊？今晡日有白打人在咧，跟人打安蘭白打，驚會講出來啊？Kalau無驚就講出來啊，所以。啊，人呀，自家毋看責任挑責任啊，到佢大牙骨、煙支骨，啊，到電機嘛來講呢，自家來學雞巴拉佢學，學雞巴拉佢咧，講出恁樣話啊，啊，到得自己咧，啊，自家還下落來个社會上个，來投資个東西咧，到慶祝這个社會上个投資个咧，毋好。一出面，kawan。所以，用話都無，今日个講，啪啪滾，啊，總有一日呢，自家做出个壞事情呢，啪啪滾啊！啊，本人大開派，大沙落，大開派，哎，啊，一傳十，十傳萬，萬傳千啊！你記得，記得。啊。係咪講啊？你這Facebook都會post，post𠊎post到，你理解解啊？今日都有恁好人無啊？啊？啊？啊，今日都有恁老實人無？恁強个人無？恁忠實个人無？Nyata-nyatanya apa, kawan? 全部都不夠用到買狗肉啊。表面分人看。做表面分人看啊。自家講話總之來分人看。人講，欸，𠊎當爸講話驚得死人咧，因為當愛用冷冷講話咧，教你多少好。真个啊。你無看一隻強強人、強人，講話吵吵出。碌碌滾吼，自家喏，自家有鐳，凊彩凊彩个得失人，理解解，無買頭。像該上節買不帶好啊，像你上節買不帶頭又好啊，你上節把它買不帶个啊，該名該名上什麼个？像你在台灣香港个啊，啊？該你上節停啊，停到底無時時搭搭喊你發个股票个人。啊，分該過路人過橋个時節，把人拿發去。Tapi該松山無核个呢，朋友啊。啊，松山無核个呢。啊，松山無核个大大間啊。比你這過路人呢，比你這過路人呢，有夠苦啊。啊，還來撿乜事啊，你別搞。啊，比了半地啊，樹下个啊，都過橋啊。啊，啊，tapi無變啊，上去做頭路。𠊎每次，啊，就算去做頭路，𠊎買不帶頭先，yang penting𠊎擔保啦，𠊎，yang penting𠊎上去你賺到啊。啊，𠊎就發啦，𠊎每次你到你人家口子人啊，𠊎就發啦。啊，yang penting𠊎，你都會該打打咧，你該額數會，該𠊎會停200个咯，不帶頭來講啊，啊，到500个咯啊，200个咯來講啦。Yang penting𠊎該你發燒啊，𠊎每次啊，𠊎會落啊。你有無𠊎每次啊，每步行嘛。啊？有人个腦時間樣形，樣行動，𠊎每次啊。你講𠊎糖个未分，講𠊎糖个未分。啊？啊，有人都毋同，還有人都毋同，啊？你乜做頭路樣啊？你毋管大風大沙，你恁樣頭去食樣，啊？啊，有人都毋同。我說七股打七碎个，啊，樣反正，𠊎東西賣手，𠊎發手啊，你兜若數𠊎發手，𠊎毋會補習啊，𠊎會落龍命下。啊？啊，你無一個意見。哎，有兜人都樣係，就你乜做頭路啊，你乜賣這賣該，人家愛討樣啊。啊，用來分隻股票个咯，恁樣係，tapi自家也maklum佢兜。過來自家咧，kawan學講話咧，學講話咧，講咧，學講話啊，愛學強強來啊，毋好langsung得罪人啊，你自家兜儕過有，你還分隻股票啊，比你個苦緊有做啊，佢男朋友都歇到个。啊，會歇到个，緊有做啊，哈？佢六七十歲啊，恁老啊，無老公啊，係麼个？哈？無細伙啊，到个細伙無處理佢个。愛講話咧，愛講好好咧，對了人民啊啦。做人係免該哦，朋友家，愛處理好好，你兜人民來配合好佢。你講𠊎愛淡薄仔愛分出這生死無？𠊎無愛，因為麼个？𠊎試過啊，過來𠊎試過，𠊎也看過。𠊎試過，𠊎也看過。啊，分人家講，哎呀，你發面，恁可怕咯，道理道理樣。嘛有路拔拔落，但係男朋友都碰恁去，腰上敢未發啊。分人講咯，朋友啊，這無落毋得个咧，男朋友都碰恁落个咧，愛著無忒啊。你都講敢未發啊？啊？𠊎識淡薄仔識分人家樣講咯。哎，每時間諗到別到，乜送人去咯。家人个送人去，啊，乜分人家過嘴啊。你把乜分人過嘴，嘛有路拔拔个，你都成日去分了，了解嘛？个男朋友你都毋敢搭掉去，錢都苦苦个哦。啊，該無本事，自家菜來了啊，無屋無宅啊，自家菜啊，个老公係家人做差。乜个人打死面呢，該乜好本來，佢乜人類啊，自家又難做人哈。啊，乜人乜人，係講佢到底因為自家了樣哈，該細伙頭，來來路路啊，佢來貧農，該來貧農啊。自家又想到，也係水也路，哎，乜人法。啊，比自家發過沒有了，別人人家用頭个當時，該咪講佢啲無了。啊，那，無，但是人那個玩呢，我說應該當巴拉，愛蹲你兜，𠊎蹲你兜，後來過來，𠊎蹲幾分幾分，个隻隻啊，蹲正來啊，𠊎看佢兜微藥兜微團。𠊎看你兜个大話講大話，Facebook肚个細細棍噼噼啪啪个，在位頭。啊？所以，阿姨、阿哥、阿叔、阿姨、阿太，吼，自家曉个人，你記得，記得。提高自家單隻吼，自家个能力都樣。Daripada你希望人，啊，你希望人求人个生死咧，恁苦个啊，你做毋好。你求人个生死咧，買幾百人當會有，講講就講七講八啦。我所以啊，你兜朋友家去記得記得了，啊，無每隻人有像𠊎當巴拉个人，𠊎也毋係講𠊎強。啊，𠊎也毋係講𠊎強，無你選出來了，佢巴煞啦，毋知好想𠊎一隻人，係講這世界上有好想𠊎，Tampalak心肝啦，甲老死來啊！世界上咧無好人了，無好人了。無好人也無好人，無論你都做頭家了，係个老死也嘛好想𠊎，無你都做頭家了，个完全係。無論你都做頭家了啊！論論你做頭家派毋知幾多了，啊，你派你毋知幾多了。你visa係買了，kawan了，好無你Facebook都買啊，看你做多visa，幾多能力，啊，𠊎Facebook都買啊，恁緊去。毋係你Facebook都會買啦，嘛係該坐講真機會啊，daripada講到visa會啊。嘿，𠊎坐講到真機會啦。啊，係嘛？𠊎坐講到真機會啦，daripada𠊎講到visa會，該𠊎visa會做毋到分人家个小利。𠊎總係做毋到分人家个小利。啊，該兜𠊎做好，行好事，行善事，行麼个幾擺，毋係多攏係六七八九十啊。無講行善个人勢，恁小利。行鐳講行鐳，無講行善。行善事100噸都毋係見人都行善事。自家行善个人呢，100噸都毋會見人都行，真正行善。Tampalak你行善事有賺鐳啊，有啦，有無賺鐳啊？後尾行善事無賺鐳，無必要个，你無掛帶，你無啊。係嘛？你都阿姐買產品，恁自家。啊，你講無个，這騙人啊，朋友啊。你看恁樣冷冷，冷冷恁樣个。𠊎比講恁無呢，有啊，𠊎講啊。𠊎係你都阿姐產品个呢，Tampalak𠊎寄500，寄600千分你啊，你拿分400，拿分300，啊，到你殺300，啊，到你，拿分200，拿分你500，都biasa，無講無啊，kawan。啊，又無賺鐳啊，都騙人个啦，這世界上騙人啊。啊，不然你都全部gratis，話大嘛幾擺，你update video4萬鐳啊，像這樣啊，Tampalak啊，立啊，那1萬鐳哦。啊，弄過啊，大班哦，弄過啊，大表行，kawan。你過做人个，你敢講，哎，𠊎做善事，𠊎毋識錢人个，𠊎做善事，做善事个，水啊。你莫講𠊎做善事，哎，𠊎做善事，𠊎真正是會燒出來，鐳个本人，時辰本人呢，你懂𠊎做善事。啊，時辰過用𠊎大把人咯，𠊎單儕本錢，𠊎單儕鐳个過年過年呢，你該個該啊，𠊎大把人咯呢，啊，該𠊎單儕善事。該都還無做善事吼，自家真實自心个鐳拿得出來，時間過用8年啊，毋會真正巧會用啊，係嘛？啊，無做善事啊。像你兜會用送紙啦，叫佢後背送貨，人家Tampalak滿手个，kawan。後背个送貨个送貨，啊，聽你聽到了啦，kawan。啊，Tampalak病，人苦手人个病壓。啊，人家Tampalak苦手人个病壓啊啦。送紙啦，叫佢啊。莫甲Tampalak去呢，看你兜鐳會騙个啦。甲佢困，困死咧，看你兜鐳敢會被騙。你兜鐳無會借嘛。𠊎問你，講有兩條借無差毋多，無兩條一條乜人。啊？佢這個善事係仰做啊？啊？做个賺若鐳，又賺是有免若鐳，送豬啊，送辣啊，驚啊！𠊎淡薄無做這行，𠊎做阿爸阿娘，𠊎就講啊，阿爸阿娘，𠊎淡薄就講啊，𠊎也無賣online，𠊎無賣熟食，𠊎無參與在外邊用電來。𠊎無賣黃粄，無賣nasi uduk，𠊎無賣雪水，你兜放電來哦。𠊎也無行善事，啊，𠊎無行善事哦，啊，𠊎無做事啊，你兜kawan。你也淡薄仔，2026年个Facebook都會變爛鬼哦，就開牌，開牌你都無借你。呀，就黃家啦，無借啦，阿爸啦，你。啊？就了黃家，你都無借人啊。幫你，你阿姐阿妹阿妹阿妹，毋愛，姐𠊎企出來幫你，講毋愛幫你，幫若鐳幾擺啊？敢敢講都毋怕。啊，愛𠊎𢯭手無，愛𠊎bantu你無，姐，愛𠊎說你無，該都幫若鐳啊，姐，若dompet都起無鐳，就分佢講佢幫你無，還幾擺啊？𠊎敢敢講都毋怕。啊？該都全部都幫鐳啊！呀，𠊎paling切樣啊，淡薄仔，幾擺个幾百千萬幾條來哈。𠊎paling个細細下啲，Facebook會講講下電機機啊。啊，嘛下電機機會啊，你幾條來啊？500來啊？Paling這裡，啊？Itu百來嘛，kawan。呀，你這上面把到，哎，恁好啊，恁正恁對啊，也過恁老實个人啊，哦，白。你聽，哦，白啦，ujung-ujungnya，哦，白，你看啦。啊？你聽識哦，白無啊？哦，白，啊？救人个人，朋友較看出，朋友。騙人个人，𠊎較看出，騙心思个，𠊎無錯，朋友啊。𠊎dari dulu，𠊎去恁遠久，去了社會上，apalagi media sosial，𠊎去淡薄去啊，救人啊，你maupun TikTok啊，maupun di Facebook咧，𠊎望啦，去了去恁久个人个話，兜人有目的个看得出啊。大家無講你毋怕。兜有目的个人啊，自家看出出來。你愛用自家之前呢，你可能會看出出來。係啊。所以，像你兜後背講𠊎，這隻講𠊎，該隻講𠊎，阮隻講𠊎，這隻講𠊎，𠊎耳公聽了恁多了，朋友家在Facebook肚了，你兜朋友家會偷講𠊎，偷講𠊎，𠊎聽了恁多了啊。無真啊。還無，𠊎毋會多時間啊。𠊎等了晒講啊，你都未做，你都會夾哦，你朋友吼，佢講𠊎罵个，你咪領起來啊，你領來談哈，啊？𠊎毋多知哈，啊？你就毋會夾𠊎咩吼？你毋會夾𠊎Tampalak咩吼？Yang penting你都啥喜歡咯。你夾𠊎，𠊎咪留个講啥生氣，不然你無夾𠊎，𠊎留時𠊎咪留个用啊。過tahan食東西，毋會點點煮手。啊？朋友家，聽真真个講个話啊，你無夾Tampalak，Tampalak毋會失本。啊？你無夾𠊎了，𠊎毋會失本嘛。𠊎話𠊎留水擺留个用啊，保護好好啊，過tahan𠊎東西啊。啊？𠊎麼个都過分啊，哈？你就對啊。𠊎Tampalak暗時下哪，你个會講白自家咯。𠊎Tampalak聽緊來了，就講白自家了，古早每一隻兩隻啊，啊，冰个啦。講你攏，𠊎Tampalak暗時下哪，呀，啊，你講你攏攏落去了。𠊎去了media sosial了20年哦，開个Facebook啊，啊，𠊎zaman呢dunia maya都去呢，幾十年哦，後擺𠊎講對，啊，人搞个毋會人搞，應該control kawan。會送貨人啉酒，人都愛control嘛，啊。有兜人係，有啉酒人都會面心死哦。啊，過去見人个嘴个相吵了沒有？啊，見人个嘴个相吵了。啊，見人个嘴个相吵，見人个嘴个人相吵。啊，𠊎Tampalak人啊，𠊎去了久人啊。你兜係用𠊎个，𠊎就會問佢哦，啊。你隻目的來利用𠊎Tampalak啦，問佢。𠊎話，你隻目的來利用𠊎啦，𠊎無做做啦，人東西啦，𠊎學做啦。問佢啊。𠊎乜Tampalak乜見看到你有天分人家利用个。啊，你有喏，你見到你用，哎，買𠊎啊，留𠊎啊，講麼个麼个啦，無恁容易啦，你記得記得啦。𠊎人無分人用你買。𠊎像該兜人呢，電腦500千一條，哇，噼噼啪啪切緊啊！啊，電腦500千个啊，一條一個，我个禮拜幾切，个禮拜幾切，啊，啥有幾個辦法？啊，𠊎面用个人朋友，啊，你記得記得啦。啊，該古都塞下200、500一條了咧。啊，該你，愛明明係啊，無愛有樣，樣生見會濟啦。像該个垃圾老師啊，該思想恁垃圾。啊，該老師啊，啊，差。生一部分，一部分人先呢是，佢看你巧个咧，佢緊欺負你。你記得記得咯。你看你噭，佢緊欺負你，佢欺你啦，欺你，掉你落，掉你落哪落深深。呀，落哪無深深啊，掉你了落哪啊，掉深深啊。也係講愛來看病人來掉人了啦。啊，也係佢掉你深深。啊，𠊎人生東西啦，總有一日啦，你記得，記得。有麼个樣做人啊？係嘛？流水咧，有像水流路呢。總有一日咧，流水像水流路呢東西。吼，係嘛？人生無看見，流水袂像水流路。啊，做人想想想愛。無看見人啊，看人，講威脅人就咩毋好。講威脅人啊，毋好，講威脅人个殺人就毋好。呀，最大罪个。啊，最大罪个。Apalagi人老人鐳啊，來殺人就較毋好，無意思。毋驚。啊，毋驚啊，千萬毋驚。𠊎分人打落打破位都比較快个，分人看破欺負𠊎啊，看輕𠊎啊，看衰𠊎啊，嫌𠊎都比較差了。啊，𠊎敢把，selalu感謝人多多啊，感謝人，感謝人多多咧。你看衰𠊎感謝你多多。啊，𠊎 selalu 感謝你多多，好嗎？𠊎人最感謝你个。哎，你無看衰𠊎，𠊎就做生意咯。𠊎係講你看衰𠊎，𠊎也做生意。啊？玲瓏个乜pusing你啊，pinjam uang orang pemalas eh makai. Ah, ah, son kilat marah-marah orang yang kasih uang dan pinjam uang di Facebook buat orang pemalas sekarang lah. Saya, ya, kita salah, termasuk dia juga. Banyak son kit講啊，所以你 son kit 心情機啊，你沒kasih kakak lang姐姐，哎呀，lang姐，你 orang lain oh, orang kerja, kenapa tidak mau melunasi ni, muna? 你分廟啊，攏會說，你乜 orang lain 啊，你分佢，Tampalak乜siluman langsung terang-terang講話，你講。哎呀，你乜 orang lain，你乜天中个人做了恁久咯，做了恁久，因為 kenapa？該段時間你會騙人仔你知啦？Itu aja。啊？係無啦？同埋該段時間你會騙人仔啊？講你本無必長路了，你該無到家長人了，長番人了，麼个無無意義了，呀，係吧？我看你無到家，麼个，為个無到家，就个無到家長也拍了無？無看。用無打動个嘛，連客人夫，連客人夫都無看。這擺查清楚無，Facebook都係老虎个水水人了。應該比較，應該比較講話了，你這個上一條手點點个講，orang pemalas, pemalas, pemalas。呀，你會記得，記得上一，你講你幾百咧，你得，這先，一天啊，係人無做頭路个，人無，人下千萬都硬骨啊。但是咧，你這下生人懶水人，懶水人呢，你知無？你幾百咧，得食到老老嫩嫩啊，上一，時辰過長你就知道啦，恁多nganggur个人Kalimantan裡，全部nganggur个。坤甸山下个古打尾咧，全部恁多nganggur个，坐等來了个。過來警察，警察咧，恁多辦事个咧，無做事个。當起來，係啊。Jadi yang langsung ini orang pemalas, orang pemalas ya, semuanya banyak yang pensiun tidak ada kerjaan, nah, jadi ini恁多得來pensiun死了啦。Jadi ini singgung semuanya sedunia lo. Ya, mau講orang pemalas lo. Kam-kam講个名啊，加上去。Ya. Ini mau講細人pemalas, orang pemalas. Kalau ni講orang pemalas, singgung semuanya. Kau講啊, di Kalimantan Barat ini ya, banyak loh orang nganggur loh, jangan Cina atau Melayu dan orang apa ya, dan suku apa kawan. Banyak loh yang lagi nganggur loh. Habis pensiun juga nganggur gitu kan, nggak ada kerjaan. Ya, banyak loh. Ngomong lah, bingung. 你講个白搭喂，kawan。你上次毋係跟人借過个咩？你每次跟人借過，你還講，我太會，你毋係放心，六七八九十。你上次每次跟人借過啊，借過啊，人借過啊，sampai借10條kan, alasannya apa？撞到人，變到人，吂你堵打巴拉堵核堵輸核啊，堵叫堵輸核kan。啊，搬一個來用。啊，該下上次咩啊，會先送貨，啊，會喊蘇珊古摩托浪來了，蘇珊啊啦，啊，蘇珊啊，啊，會拿上摩托浪來，打巴拉人堵叫了，你這個開摩托浪个堵痛苦，个叫人借定10條啊。哈哈，个叫人借定10條，無理个小鳥。講白人，个叫人借你乜定10條啊？啊，sampai廟下東西出來个大波手kan？啊，人借个上次就去啊，啊，定佢block起來kan？啊？你上次个時間，這裡隻藍色，該隻藍色，換隻藍色，誰誰就上九陽又上隻藍色了。你敢講講个名，無成功天才个人啊？Nganggur个人都termasuk𠊎 juga。𠊎 juga orang nganggur，像个陳永明用電視機吧？啊？像个是這陳永明用電視機啦，算緊啦。啊？哎，你做過打算人啊？啊？你感覺你个陳永明像像兩兄弟，你用啥算緊？哎，在你用啥面前像像你為人老太了無？你在大概Facebook肚你罵，你看看電視機。啊？你用啥面前像像啊，看清清楚楚个。你為人兄弟了無？是，哦，該個你用啥啥啥个用？啊，這就係算直接過咯啦。哎，那那那。哈，毋會算直接過啊吼，就啱啱吼，算直接打電視機了吼，該算直老太了，打打个罵了。無識佢變直接巴對佢走了，你這個，啊，後面，你講講講來先，你沒在，該算直接你親戚無人call了無？無親像啥面白啊，像像你這種。目珠在家上大大粒啊，在家面笑笑長長啊。我說你變做得你無，你那講你恁近个人啊，你還沒恁近个人喲，該在你沒个人在辦酒有無？人在該辦哦，你又發出去分別國都分眾人知，無分廟下弄个事，啊？都講你長哦，你吂知輸繳輸法个，啊？自家个名字沒搞好，會搞僵歪。當然沙律你算結講个，為了有做个。啊，你別聽人做恁久啊，你養姊妹，姊妹乜養，啊，食飽講人懶死人，懶死人。嘛，白个路，幾擺講寫寫手。你姊妹啊，燒價還蠻溜个，鐳燒到今晡日啦，還係較無辦啊。該還蠻溜燒水落去了，啊，買幾百年幫我，Tampalak細布啦，一隻了，兩隻了啊。啊，𠊎Tampalak細布兩隻了，姊妹，買年哦。係吧？該還蠻溜，你這辦得去咯。啊？你曉得啊，還在該？啊，該巴掌去台灣幾多年咯？該巴掌幫咧，去台灣幾多年？該段時間巴掌還在巴掌。毋知巴掌啊，鐳辦手嘛，就還蠻溜。啊？哦，該段時間巴掌咧，掉後个下咧，毋知辦手嘛。掉後个台灣个啊。巴掌啊，乜知你司機啊，巴掌幫，巴掌當巴掌知啊。對，你朋友个轉向啊，寄鐳去台灣做事了啦。啊，當巴，對，𠊎對，當巴點點啊，常常你都毋知共人借過鐳。啊，𠊎知个。Semuanya𠊎知个。Apalagi用Facebook對，看你兜用美白美白晒，美白鬼个个晒吼，𠊎看到袂少。姊妹了啊，TikTok都會噼噼啪啪。啊，無當心就七八九十啊。啊，像做細個都十八個樣哦，十幾個樣你咪頭。朋友講，小麗啊，呀，做阿爸做無意思。哈，人只搞Facebook搞到，搞Facebook都叫到家庭三手啊，毋係幾擺。啊，不要頭，無頭路。搞Facebook搞到家庭三手人有啊，就毋係頭。那講我說比較還會呢，無多，定就七八九十。等你都是全部munafik啊。Munafik啊，當然呢munafik啊。搞Facebook搞啥，家庭三啊，加油啊！係啊，當然現代很多姊妹啊，啊，搞Facebook搞家庭三啊啦。啊，因為頭，無頭路。啊，老婆就話細波搭姊妹病，姊妹吐。加油好啊！無頭路，朋友啊，家庭三啊，啊，啊，人真大嘛，人落橋个也有，啊，人死路嘛，人落橋个也有，因為啦，毋係打浪死六七八九十啊，上去都搞Facebook，搞到人死路嘛，人落橋啊，分死路嘛騙啊，哼。打浪死了啊！啊，munafik啊，無咧。該面對人个鬼係靚个者啊，啊？你就對無啊？該講个分阿沙咧，妹仔該你都會累了，你都做男子人啊，你妹仔該𠊎累了，兩半兩半，你講幾擺啊？妹仔該𠊎累，你單儕曉啊？啊，𠊎累，分个妹仔，分人打嘛？你講啊，在啊，你人就一知啊。剛剛講，白羊廟啊，弄到啦，𠊎累分阿沙騙了騙了，你人看在啊？你人後生子啊？你人後生子在啊，剛剛講都毋怕。啊？你人个你條在咧，你人个在咧，有無啦？啊，像你這個老人，因為老了啊，𠊎知你个經驗啊。啊，意思說，過老个人咧，出个勇氣咧，無你個後生啊。啊，啥个笑，啥个表咧，吞落去，你個後生，你皮膚過冷。樣个咯，剛剛講啊，啊，無，講人騙若鐳，你个小鐳啊啦。呀，你原來後生時咧，係吧？原來後生哥啊，個人皮膚個人啊，燙个人該個啊，啊？講講講講，一人一人啊，這毋講个後生時騙你兜个鐳了，你該出來嘛，巴郎先六七八九十啊，啊？你原燙个人該個啊，人看佢嘴啊，敢無講啊這？呵。啊？啊，係你原來後生時又騙講佢騙佢鐳啊，騙佢鐳，騙啊香港妹鐳，香港媽鐳，台灣媽鐳，呀，呀，哦，伯，你年紀毋大，人家後生毋大，你無本事養佢，無鐳分佢了，你咪講價，過來你了啊，你有老婆个人了咧，你講个妹子人騙若鐳，你个分妹仔解忒了咧，該你該等生啊，你人个幾擺掉了，兩個淡薄來講，你人个學白來掉，你無人个學白幾擺掉咧，看佢掉了若鐳，你講我無誒。啊，自家人个幾擺掉，敢講啊，講無佢騙若鐳。哎，講麼啦？小鐳啊，朋友。自家人个幾擺掉，敢講，無講人家騙若鐳。小鐳咯。你老死你呢？啊？馬上你老死你，你本人呢？該人他媽來改若鐳，像你兜會有，你兜男子人啊，講到無奈啊，𠊎淡薄啦都毋會分佢改。啊？你曉得啊？啊，這講个理白了啊，kawan。係無啦？自家都人家逼，愛睬過佢。啊，分人家逼，你敢接鐳，用人天天掉錢啊，啥愛个，kawan，不講啊，啊，幾百下，大家來分人掉掉哩，掉个啦，就怎樣形？𠊎無做普通話，做普通話就落鐳啊。啊？你曉得無啦？𠊎講了，本來講張潘波人人打嘛，咩啊，kawan？自家咧講話也有，有也有呀，啊？哎，騙𠊎喲，會改到還幾百年个幾百條啊！𠊎淡薄啦，敢敢講呢？啊，你个幾百年到啊？哎，你無年老个後生个幾百啊，到人打嘛，白來講啦。你屋下有老婆誒，你會騙？講到無落奈啊，kawan。Munafik啊，講話恁munafik啊。啊，你趁下男子人都無分佢騙，但係你會分佢騙，你係人家逼哦，你無人家逼，你會分佢騙啊？啊，都會分佢改啊，啊？你無中意會殺佢咧，啊，都無中意人家難呢，个逼來講呢，你會分人用啊？啊？什麼啦？過來妹子人來講啊咧，kawan，𠊎分你用手个啦，得十分有用理由哎，𠊎無做普通嘛，也講一通就講400千啊，啊？係吧？送我咯，送啊出去啊，係吧？2點鐘好無啦？啊，10隻來，11點鐘都叫擺路，問五條上下，仰講啊？講个理咧，無錯，自家講話，無講人騙鐳生事，恁少理，自家中意人人，中意人人呀，中意自家个人呀。像个廟下龍了，你个往擺廟下龍，你無人落淡薄，你有機會分淡薄啦用，你知。你看𠊎嘴啊，啊？廟下龍呢？𠊎講正分鳥沙當个呢。今日看到淡薄啦个嘴呢，啊，佢無機會分𠊎用咯。今日看淡薄啦个嘴呢，但係呢，問𠊎淡薄啦，𠊎無分你看，kawan。你做你見𠊎無照用，𠊎無騙你啊。你自家落死咧，啊？你曉得啊？你給我當下去咯。啊？你若看到，你若淡薄仔嘴看啊？啊，你都講毋好，該講白話，你講自家朋友去咯，嘛，到浪費有七八九十，啊。你毋敢，你看廟下攏敢走鬼無啊？你biasa打電話來半夜半夜2點零，5點你打分𠊎，喊你講啊，討嘴看，你敢走鬼个話？你毋去走，搞到你無咧，你講啊啦，哎，廟下攏你講你無咧，哎，蠻巴拉咧，分無到床子，係你有來講咧，你分無到个床子啊。啊，你打電話半夜半夜2點零，兩三點人吊完機，你敲電話問𠊎會。講啊，討嘴看啊。你弄啊嘴个搞啊，廟下攏。原來今晡日呢，佢樣哐哐顛顛。2026年个年啊。啊，哪裡弄个當時就七八九十啊，哪裡弄啊？就一間金牛哥講个。該哪裡弄還講是講去咯，全部都一樣个，無啥啥个。𠊎問你兜人啊，你無養過个人啊，當然去佇這去到鄉，然後該鄉講台灣个，該阿姐，難養个咯。啊，你tujuan係麼个？自家講話問munafik咧，搞完咧，巴啷巴啷講啊，這。生下自家無，還有家己轉向，啊，這敢敢講啊？你都明明个鐳，太雞掰啊！呸啊！啊？還有骨無咩骨帶回來咯？好白啊！𠊎敢講講都毋怕，這路線過啊！啊，講就台灣罵轉無，香港罵轉無，老張仔。啊，老我差毋多你乜知了哈？你這个垃圾種都，𠊎就𠊎當巴拉了。𠊎經驗多點了，kawan。來，𠊎當巴拉經驗多了點了。啊？講白个就飛機去苦个人哦。欸，朋友家，當巴拉都飛機去苦个人哦。啊，你都嘰哩嘰哩𠊎毋知，係無啦？自家飛機去苦个人哦。馬上𠊎毋知，都會个老道數。啊。哎，這個香港轉个，台灣轉个啊，哈，啊，面上再幾百條倒霉來啊。毋會搭接去台灣、香港有老公，先殺落來先啊。啊啦，毋會知佢本殺台灣、香港有老公先殺落來啊，霸來啊。啊，先殺落來先，毋會補進去先啊。哎，殺酒也是五下四个，你知無啊？有名个鐳吧？像佢這個招數，哎，我騙你个Tampalak看，看到𠊎先來無。大大做好你咧。開講價你分人炒啊啦，幾百三人就知啊，啊，有人吊佢啊，啊，有人當發啊，啊，係啊，有人在啊，該用該來人該个路啊，啊，有啥有人當發啊，有曉啊，路邊有啥會有路啊，後擺買个嘴啊，兄弟買个嘴分佢兄弟。愛買幾個囉，有本事買幾個囉，無人講人該若鐳了，啊，就你像你都騙若鐳了啦，啊，聽真真囉，啊，像自家無本事買幾個囉，別人家都無。該做啥个？啊。啊，佢哋不甘不該啦。做麼个來啊？恁樣啊？你看哦，你這人都有利息咯。啊，這世界上人呀，朋友家，自家無中意人，無suka人呀，毋可能啊。有分人騙到个鐳啊，啊，你都毋可能啊。你都講到無，講到嘛無食个啊，啊。正下時陣時問你兜啊，你無養過買車个啊，啊？啊，啥你在上四方一隻了，就暗晡打毋到。講到無落腦个話啊，一隻順達妹就暗晡打毋到，啊，真真正是，巴拉个唐人，啊，Kalimantan人樣聽到下馬會認知啊，會suka知得啦，啊，係啊。唐人Kalimantan个唐人，𠊎分你抓抓到你啊！然後呢，自家面對對下，出到巴生个FC樣啊！自家Tampalak面呢，有在下樣啊，kawan。去到巴生个FC樣啊，當名師，當名師恁樣呢。啊。Tampalak面叫姐了，去到巴生啦，用較細个較當名師，當名師个呢。啊，該叫姐了啊，𠊎面就在開啊，佢可能自家會小聲呢。馬上你一隻有阿妹順達妹也攬唔到。啊，全方面呢，香港台灣个老老人。啊，老老自家食好啊，還少錢啊。啊，你都講白打个嘛，係嘛？啊，自家講个理由罷了，毋好講啊。嘰嘰該該啊，哈？空東西打開在世界都一樣啊。Bedanya apa？有無啊？這個空哦，聲音乜會調整。空有細個就得會調整啦，kawan。呀，selalu樣閒閒个，毋可能啊。啊。𠊎乜cari makan di Facebook。啊，𠊎乜cari makan di Facebook哦，像你兜哦，買卡片，買卡片，買錢包嘛，發出落去哦。愛cari makan di Facebook, silakan minat hubungi saya, ini nomor telepon WA saya, ada yang cari makan di Facebook. Hah? Hah? Ya, ini nomor telepon saya yang ini, WA nomor saya, yang kalau mau cari makan di Facebook. Hah? 你个錢包嘛，用个hubungi saya，啊，个mau cari makan di Facebook。你曉得無啦？啊？啊，𠊎又做田辣了，樣哈。啊，𠊎又做田辣。啊？會成功个人無啦，像樣人啦。你問𠊎cari makan di Facebook無？Kamu cari makan di Facebook kan，你問𠊎啊？愛𠊎 Tampalak又posting錢包嘛，kawan。𠊎 WA，𠊎又買phone啊，𠊎又做天辣啊，啊，𠊎開balong啊，𠊎開這開該都cari makan di Facebook。Harap online个啦。Harap online傳食个啦，cari makan di Facebook啊，包印spanduk卡片印大大啊，發出去樣。Ya, kalau mau cari makan di Facebook, ngemis-ngemis di Facebook，該minat hubungi saya了。啊，𠊎又賣魚脯了啊。Ya，𠊎又賣sosis了，又賣petai頭了。Ya，該好ngemis-ngemis di Facebook kan juga。Ya，剛剛賣傍飯了，nasi uduk了，切切皮皮了。你兜講𠊎交關無？啊，包送了，你个包帶包送，包打包賣了。𠊎 Tampalak都無？哈？Ya, yang penting cari makan di Facebook kan juga. Facebook你識毋識？你笑對無啦？你兜阿妹啊、阿姐啊，會講𠊎交關無？阿姨啊、netizen啊，會講𠊎交關無？𠊎又賣靚賣價。哦，itu mau cari makan di Facebook。啊？𠊎 Tampalak都無？你看selalu post login an sa wong top 錢包嘛。Ya, hubungi nomor WA saya, paling ya Tampalak mai bu ah, ini nomor telepon saya, kalau minat mai ngabu lah, kang mai lah. Ngai 錢包嘛。Atau silakan datang ke alamat saya gitu. Ya, nah, termasuk juga ke mana? Ya, justru sih yang makin lah Tampalak kan mau lihat. Jadi ngai看你兜个posting kan ya, 看你兜會比ngai kok kesit mo. Kalau咧你都係像會mengemis-ngemis gitu ya. Kah? Kalau你兜真正咧係講orang kaya，無食飽講ngemis-ngemis gitu. Ngapain自家天天promosi自家个工作啊，在Facebook度啊？Sama juga ngemis-ngemis gitu loh. Ya, ngai開店就開店嘛，ngapain ngai promosi？Promosi一下都好，天天post啊。你看，鋪頭新民家開店，開大店，店店該post di post啊，佢放錢包嘛，放落都好好，毋係放放到下，搞啊。你驚死人家講你錢包嘛，過來，你驚你做下就還得買菜。無像个時代朋友啦，搞啊，你賣HP，顯示HP店咧，多多是多錢啊。人个HP店，人个spanduk了啦，人人手了。啊，騙人个嘴硬是啦。Apalagi tahun ini durian，那兩三隻四六年先該表演哦。太過我騙你。Tahun ini durian，講真都cepat cepat，𠊎 Tampalak啊，已經叫𠊎苦啊，我騙你，𠊎食到隻榴蓮啊，本，𠊎無本事食啦。𠊎毋係講空个啊。𠊎講𠊎無本事食啦，哎，你知無？呀，kawan啊，係𠊎 Tampalak咧，苦啊哈啦。𠊎食榴蓮樣啦，𠊎講𠊎無本事食啦，kawan。騙人个真係，無打攏了，哎喲，呀。該有講經會，佢講經會ngemis啊，毋係pengemis啊，毋係乞食啊。啊，像你班人咧來變了咧，佢講經會乞食啊，tapi也會聽个人討論樣啦，求天求地啊。Kalau來不要求天求地，講愛古井走鐳了。啊，無鐳去古井開刀了，醫生講愛這了，還來變了。愛困見走，走這走家，去拜萬寶啊，醫院幾好大啊。萬寶啊，開大，大醫院呢，毋得將來毋得大啊。你這有人騙啊。啊，Mempawah rumah sakit Mempawah baru bangun punya loh. Besar sekali kawan. Ah, 經過啊，來一下。我想啊，經過變成biasa个醫院啊。Mempawah醫院啊，經過變成biasa，經過啊，來一下。真真啊，啊，你講在背啊，來拼，來拼，你看見了，無看佢上大事哦，係吧？就無看佢搭大bus啊，kawan。毋會講看佢藥房啊，就無看佢上大事，無看佢搭大bus啊。啊？又講佢看見个照片了，佢病了，啊？都無看佢上去醫院，都無看佢搭大bus啊，哪bus啊，Pontianak、Lonseng gitu ya，係吧？哎，praktek，pergi ke praktek个penyakit吼，atau cek个penyakit nggak ada. Ujung-ujungnya ngapa? Kah modus ah. Ya, ujung-ujungnya modus. Nah. 你去我對我呢？我還分你寫寫，就比比寫寫，食飽講人騙出無，哎，看到哎，都感覺佢單儕做出來樣看哦，一看安中牛王樣个過往恁無看，冤枉，陳志王恁無看，也愛我打龍了啦，啊，先人無就食地步用一般啊，你們當時六七八九十八個萬，啊。哼。朋友家，像你都無買板地面來講傳出這苗，啊，渣渣个不熟，Facebook肚个啊，有用就用咧。啊，這擺真正愛四十分人呢，總是人啊，都買个Facebook肚表演。無講出去个，kawan無post Facebook啊。啊，無拿post Facebook啊，還無post Facebook啊，還分你東西無講出去啊，還救你个無講出去，該真正救你个人，無分人知。啊，阿三你講送到板地啊，做飯个，還無分人知。啊，阿三你講就肥料分𠊎吼，啊，佢該證明就好。啊，你無真正救人个人吼。啊，這個啦，𠊎當爸講，講你幾把了。你講自家真正救人个人，還種人來講了。你都用救人來講了，萬多人呢講救人來講了，毋使要出名。你講毋好講post落Facebook肚，當爸啦。啊，hanya ucapin doa, semoga keluarga saya sehat selalu dan cepat sembuh了咧，itu biasa了，kawan。無拿post落Facebook肚啊，啊，對啊。啊，kasih nama hamba Tuhan就好。啊，你放落Facebook肚欸，一擺，該條錢我都講真名義哦，百姓，講真對啊，驚死人毋知啊。你還敢講，你屋下肚人苦袂死人，救你救別人，講啊，在，呸！你親戚姊妹還嘛苦袂死人救啊？你救別人，你講啊嘛無食个。𠊎講，講五百，講嘛講五百，講你幾百五百。啊？啊？啊，你親戚姊妹啊，嘛湖北省人，929白沙人。啊，講啊，講啊無當巴嫌你，嫌你咧，還叫你想通想啊。啊，人出名啊，講。都用了賣狗肉啊。你講麼个啊？你曉得啊？你親戚姊妹辛苦啊，92900人。啊？你真正親戚姊妹湖北人，橋尾是因為到了，你到了別人，排嘴，講嘴講你能懂。啊？講个，講个無落腦个。我說應該講毋會打人打人个講，𠊎毋會講驚人鬧咧，𠊎毋會講驚人聽驚人鬧。欸，𠊎講毋會有意思啊。會成功个人無啦？假使你認出名，啊，認出名去，認出名。啊，認出名，認出名去。像往之前𠊎Tampalak賣飯啊，kawan。佢兜寫寫手啊，講講手嘛無食。有種人阿爸，𠊎看佢兜在Facebook肚个發信啊，包錢包嘛啦，放落去啊，會壓了啊，啊，該咪去信了咪幾擺，啊。啊？該咪一樣結實啊，扮到人太太啊？啊？該咪叫扮知名个歌啊？Kalau自家毋會用做人啊，連該錢包嘛，𠊎敢認落去啊？𠊎要做麼个工作，做麼个工作啊？啊？毋好講較比較愛別人朋友講，𠊎每次就講擺講擺apa adanya。啊，生死朋友講。你曉得啊？你話人，𠊎Tampalak个生死啊，𠊎用麼个會食會麼个，𠊎生死嘛，在kampung个。嘛在kampung个，你知啦，你話人，人家講講个啊。啊？𠊎會出資本人个，啊，生死，係吧？𠊎會麼个，啊，生死，𠊎是你無得攏看啊，看恁多啊。啊？因為無得攏一逐下輪，不都無本事處理人啊，還來敢人買藥劑啊？還來講人，你个客人不都無本事處理，人幫來幫人家，啊，買藥分你去啦。啊，幫你个三大阿公咧，補牌分你去吼。補牌分你去啊，買分你去咧。啊，係吧？啊，幫你三大阿公啊，咧。啊，補牌分你藥啊，買分你，弱勢个人啊，你愛交關人。但係兄弟會較安中有幫人打藥人个，有隻買，那偷那買啊啦。啊，怕，係有目標看呢，啊，會看佢吞落在同𠊎食樣呢。啊，𠊎先啊，那你都啥藥來講呢，𠊎會發病來講呢，像个來病了啦。啊，有啊，吞落在肚，啊，吃到死一儕，啊，10分鐘人看咯，看病你都啥藥。啊，你都啥買分𠊎吼，會安中有幫人啊，食大人來講吼，天子幫來講哈，佢哋到拉屎啊，中醫風啊。然後來分大家看就看啊，哦，繼續有食了交關啊，開心講世界係啦。Jangan-jangan你愛變對變个啦。像你這無打東西，甲來變是幹嘛，交關？還毋係講看世界。你看，該下酒人个抖音啊，就會幹咩个？啊？咁大塊，咁大塊啦。看哪位个老人家用到安中有幫人个無？擺到大塊啦，腳軟大塊啦。啊？你笑幹嘛？這裡班人家，幾擺老海無春了，盤殼盤殼無交人，敢講有交人？因為个老海啊，打牆高了啊，你那個打開又胖胖啊，胖胖胖胖啊。啊？係嘛？今日講兩條道个老海，佢也講，試下呀，啊？啊，𠊎打開个都胖胖啊，今日無辦法了啊。今日講兩回事啊，啊，試个老海啊，打開無夠買嘴啊。這位老海片，較千里馬个彎，較單仔啦，在香港个biasa去順行順道，較了，單仔拍出來了，千里馬，就biasa在香港个去順个啦。个彎海邊个行吼，香港啊，較大个个無線啊，較千里馬老海片啊。這是好个，夾啊，拍出來个夾人啊。啊，這老師有神通啊，中風中个炸啊，千里馬。啊，𠊎無定定騙哦，該又講，愛去古晉開刀，呀，無得上刀，朋友講，無定無啥法。你這個做我才問到一，哦，哎，你看，該病痛的是多啦，啊，到底問到一，哦，該个病痛來了，該病痛來了，該當巴拉，你也無見過人个啊。呀，你無看當巴拉死忒，來Facebook來死忒个，你看啊，應該來Facebook來死个咧啊。啊，啊，所以个siluman咧，天天post你呢，啊，你看啊，該咪電腦个細貨了，電腦个單渣了，呀，啥？誰惡咧，尋到咧，啊，天天post你呢，你呢，啊，電腦个單渣嘛，誰惡邊啊，kawan。所以做人呢，kawan，你啊，擺清楚个人呢，該出難免會出事。啊，故鄉人呢，你知道啊，該出難免會出事啊。當真真个啦。人你都講白个，講白个，又係出事出來。背後送火靈油个兵啊，啊，結束了，出事出出出，𠊎Tampalak了，𠊎三擺三擺上來聽你都會講，講白个啊，破壞个啊，不然，送火靈油个啊，會記得咯，𠊎係每點點。呀，𠊎Tampalak人呀，𠊎毋係講點點呀，聽你都是非朋友啊，來對應出。呀， 2026年咯。這裡𠊎曉講咧，𠊎會講到來講，𠊎有講事實無講，無人打爸爸，Facebook肚裡咧，無人打爸爸。愛做好都無做半頭路費，朋友講，半頭路費咧，一下陰一下陽無頭。渣渣做好咧，無啊，表面啊，分人看。呀，講甜話啊，眼鬧做人啊。呀，做好人，呀，每一人愛做，毋好做半頭路費啊，渣渣做好个，毋會。無樣樣來。但係意思講，恁結實，你个，條阿媽啊，生啊，身上真真，買啥結實，買啥騙出。但係淡薄毋係講嫌人啊，來講，你都大屋大廈人吼。呀，分較高級个了，啊，較高級个了，高富个啊。啊，把你來相賽像也是無用咯，啊，毋使做咯。別个生啊講話，名聲大風大沙，道理就毋係。你這老啊師傅个像，佢像師傅，佢翹个人也會像師傅咯。啊，這自家比佢高有鐳啦啦。啊，佢看中了，會落手腳像了。佢都無mantap有啊。啊，連看𠊎淡薄仔都毋會看，你講愛行，𠊎去開啊，啊，無愛kawan。啊，自家你本該高級个、高富个人呢，恁多啊。啊，無聽佢唱了，分佢沙薄了。啊，恁樣个，啊？講你都恁風神，恁多鐳。啊？有理啊！講你都恁風神，恁多鐳。有理哪，朋友。Apalagi yang sang hari oh, ni tanpa lah, oh, ni met makai oh. Memang oh. 啊，啊，28年咯，啊，自家就發到發到，緊張較翹个人來，好个啦，翹翹个，啊，八八招去哦，八招个轉無哪裡溜去哦，無留生包面自家个，該都毋對哦，朋友家。啊，該無，啊，緊張一隻行山个人。啊，無一包米呢，1キロ米啊，無留意，分自家單儕食啊，八八招去。啊無，一隻行山个人，毋會貪污啊。啊，正來講，你都下擺咯，下擺咯，毋對。還無毋對你啦。𠊎政府出个米啊，你看，該政府出，當過上節毋知啊，佢下米下幾多噸分米都，下米都處理，哦，到四擺啊，佢無拿一百年啊，單儕哆啦A夢啊。啊，像該政府下米啊，啊，上頭一51下米啊，下落了，啊，發了provinsi，啊，到也到去那發个，你Kalimantan到也等發个本个。Bagian啊，不一定个啊，哎，utara、selatan啊，這這个个。哦，當然，該data，老个data會無了，該新data了，啊，無是你不搭搭手啊，warga masyarakat miskin, kenapa data lama hilang itu hanya buat tap tiang ya. Ka, kalau ini pun ini dah, kalau pun kan, ini jangan-jangan mungkin buka tuh ini nah, kan juga, kan biasa kan satu konten itu patah ya. 啊，tapi這東西無哪harap。用harap也不能，這个話自家就了做了。啊？用harap人家分个，朋友講你可能就了做。麼个毋怕免，免你做。Asal無做咪吐做出來个，騙人个都無做。啊，恁樣辦啊，買到買吐做出，搶人个啊，騙人个啊，麼个毋怕免來做，傳大傳大來講，500鐳免鐳，1500免鐳啊，毋怕做，asal無免就講無食。騙人个講毋強哦，啊，藍巴拉个，你人愛會無節目，愛會，看你好有節目愛會出，啊，有香他們會來，啊，差毋多5萬3萬个jadi，恁樣个，啊，減毋到3萬，減5萬个jadi，啊。就話你都話無食，應該炒，我就愛看到呢，我愛喊到个來爬，喊到个來爬啦，啊，看到好朋友啥啥行，我說你啊，朋友講，有人个淡薄啦，我嘛愛人明白个，還講你都話你啊你啊，頭對毋住。啊，你都講你都阿哥了，頭對毋住。像你都阿哥，朋友家，藍巴拉多攏个啊，講搭搭了。毋係講𠊎毋明，毋係講𠊎藍巴拉毋明啊呢。你知𠊎个意思了，𠊎變到𠊎無意思，𠊎放心毋好。𠊎就講你要啥來。第二，𠊎救𠊎當啥先啊？𠊎救𠊎个無意思个啊，𠊎救落來先，然後講你要啥來，哈？𠊎無意思个，一人過兩少人類啊，𠊎慢慢手啊。啊，恁多吧，恁多在𠊎辦个，朋友。你把當啊用你个朋友家類，能示範你个啊愛咯，啊？啊，雖然你都講分，tapi𠊎笑藍巴拉了。有啊，朋友講，𠊎無意思，𠊎傳轉來下，你，𠊎傳轉來，你都救過𠊎人呢，佢扎扎𠊎辦手轉去啊，你看沒啊？啊，啥救過𠊎人呢？啊，雖然你都講分𠊎啊，tapi𠊎淡薄傳轉來了，累了，𠊎打打擺一隻掌，𠊎辦手轉去。𠊎希望上天照顧𠊎，還有平安，呀，順順利利个，你用救𠊎分𠊎呢，𠊎淡薄受毋了，𠊎心肝肚病啊，你就救𠊎，你就幫助𠊎救𠊎呢。Tapi𠊎傳落一段時間，𠊎淡薄傳落有累了，𠊎一隻國家𠊎辦手轉去，你記得記得𠊎講話，無不變無。變有累了，𠊎隻隻辦手轉去了。對啊，𠊎用你兜啥都用个幾多，𠊎拿抄，打打𠊎拿抄你抄你。同時間啊，無分𠊎面對有生M个身家了，𠊎就辦你兜辦手你。啊，𠊎做𠊎1M个辦你兜好啊。恁樣講，哎呀，就緊啊。Anggap佢1M个辦你兜。無記得。啊？𠊎無講話會難為人呢，𠊎人也𠊎會難為人。你記得記得咧，𠊎人也會難為人。呀，𠊎知𠊎叫人啊，𠊎會難為人，𠊎會難為朋友家。你都無驚，驚你驚个啦，毋怕你都台灣香港較大个啦，你係有驚个淡薄啦。𠊎就恁老做啊。啊，你都台灣香港較大个啦，真真正。無驚个淡薄啦，𠊎會難為你兜，朋友家。𠊎會難為你兜啊，你看真真。𠊎會用你兜鐳啊，就救過淡薄啦个。等段時間，喇叭喇叭賺到有鐳，爭𠊎萬歲賺个。𠊎會用過你兜，雖然你兜分𠊎多浪救𠊎啦，tapi等𠊎賺到有鐳个，啊，爭爭你兜儕𠊎用過，所以講𠊎萬歲賺你兜，幫𠊎啊，上天你照顧𠊎。啊，𠊎乜無啥啥影響你兜，𠊎無識出啊，有橫一路變變出出來啦。啊，𠊎乜無啥啥呢。啊，你兜無做个啊，無看啥啦你。𠊎乜講，講話平平分啊，𠊎人啊，一對一个人，𠊎講話咧，一對一个，一對一，𠊎無你人使，𠊎做人使。啊？啊？記得啦，你兜台灣香港个救過𠊎啦。等等巴拉，有同有鐳个吼，𠊎萬歲賺你兜啦。賺到有鐳个。𠊎隻隻拿萬萬歲賺你啊，jadi𠊎幫𠊎下二日，下二拜四到咧，好安樂。死到咧，順順氣个話，毋會講抽抽插插啦。啊。啊。你朋友家做過𠊎啊？講𠊎下二下二拜咧，死到个安樂咧，毋會講抽抽插插。啊，你兜救人，tetap會上天救你个。啊，𠊎就講，你分明你兜做善事，乜做好事哦。𠊎想𠊎做好事恁好哦。𠊎做麼个恁順，但你還報答，報答天，上天照顧你。順順利利个，啊，啊。當然你兜做个頭空炎咯，嗶嗶啪啪。啊，啊，等下南巴拉有鐳咧，𠊎萬歲賺你兜，你記得記得。啊？等下有鐳啊！𠊎萬歲賺你兜，多弄過𠊎，分過𠊎，爭爭𠊎萬歲賺你。啊？Daripada𠊎分人用頭空炎咯，𠊎就恁少你个話。叫你當巴拉兩班兩班咯，毋知點好了，都夠了哈。啊？Tapi佢兜做事情呢，佢無想，佢有人幫佢無？啊，會都夠無啊？會接受無？啊？像你部分人呢，你無想。啊，像這部分人呢，全部無腦屎行个人啊，無腦屎行个人啊。𠊎那抄个，抄个嘛，佢救過𠊎，假假，𠊎，𠊎那巴拉朋友个，買一路順風，佢救過𠊎，𠊎那抄啊，抄个，嘛，佢救過𠊎啊，買命，買命，買命啊。Ya，救過，pokoknya dari𠊎當巴拉，苦緊啊，kawan。𠊎苦到緊啊。Ya, dari𠊎 semenjak𠊎苦到緊啊。哦。你兜救𠊎命生啊！𠊎當巴拉命个全部个普通人啊，差毋多賣命賣性，賣命賣性。啊，為忒台灣，為香港啊，為啊，𠊎那全部那抄去。Ya。你个朋友个男仔呢，有咧有咧，全部拿走去个。啊，100蚊鐳、200蚊鐳，佢那咩寫去，寫去咧。你就叫𠊎啊，100蚊鐳、200蚊鐳，佢拿走去。5萬蚊鐳啊，講啊，還有一，還有一百，可能有鐳啊，哎，隻隻个萬就等於，一隻隻个萬就等於。變到佢都講，不能佢个頭工又無利利个啊，會講這講該，啊，就恁呢，但不過上天照顧我，啊，這個辦法啦，上天照顧我，麼个麼个，啊，你做麼个生活做生理過順了哈。Nah, tukar tambah ni kita. Kamu tukar tambah lah. Ah, kita kiu kiu kan ni 博上天庇佑自家，上天來講咯吼，你都辦到辦到阿蘇漢來講吼，就了辦到阿蘇漢啊，辦到了辦到阿蘇漢，細路歹勢老妹吼，啊，到辦到用寶吼。佢無想啊，啊，𠊎救了辦到用寶，然後救了辦到阿蘇漢，那tapi佢个啥都係麼个，佢博上天照顧佢啊，tukar tambah itu namanya ya, tukar tambah. Kalau自家一隻美德个人啊，一隻行好心、行善个人吼，毋想到tukar tambah了，佢就講。啊，𠊎一條心个做佢，這𠊎無講博上天庇佑𠊎平安个，庇佑𠊎工作順利過，𠊎無harap个啊。較無一隻心肝个人啊，毋會想tukar tambah。啊。Bang Jojo, catat nah. Mai Bang Jojo, mai sang anu catat lah. 廟下龍个乜catat, jangankan Bang Jojo li sian. Ah. 廟下龍个乜catat啊，bantu過𠊎。廟下龍、花姐、玉妹、阿牛王、Bang Jojo、mai爸爸，全部𠊎都catat个啊。Anyu mai hok ka ko mai asa做konten个啊。Anyu jak mai miang bubu yang ni le, biasa pasang eh. Mai, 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 ah. 全部𠊎拿catat哩，catat哩，tapi等𠊎藍白一團就鐳啊，你看，買數腦流了咧，你拿流數腦流了，去救個淡白啦咧。啊，過去你个朋友間人今日啊，都在無講个名咧，tapi你記得記得淡白啦咧啊，啊，買枇杷仁了吼，啊，買枇杷仁啊，買Sonia丹啊。Senja Sonia，鮮柳啊，啊，Eva Chung啊，啊，Inka Chris啊，啊，Bang Lee啊，啊，Sandoni啊，Holly啊，啊，哎，念咧，哎，念就咧，你都全部就講哎，啊，啥一段時間，淡白啦，會用有鐳咧。Kawan，啊，就上那個兩三M个講啊，辦手語了，朋友間一隻隻个那辦。有講个咧。啊？𠊎有那有兩三M个那身家咧，kawan，𠊎一隻隻辦手語。𠊎會用你做啥用个幾多鐳，五百咧，𠊎辦手語。啊，𠊎叔伯兄弟，𠊎叔伯姊妹了，用過个，𠊎辦手語了，𠊎每次就講話啊，講話佢。啊，𠊎是淡白啦，沒啥了，就用𠊎，𠊎就自己講話。反正無你教个人啦。人袂講無你教个啦，買花姐啦，花姐鐳還記得个話，𠊎用過花姐鐳个，啊，𠊎記得，啊，10票米鐳，5票牙齒鐳，啊，小白天个鐳條板，哦，花姐啊，啊，啊，爸爸啦，花姐啦。太陽哥。啊，你看，記得𠊎用了60條板，16條板，你tapi等淡白啦，多多鐳个朋友，望𠊎也有鐳，花姐。𠊎騙你花姐鐳，𠊎也毋愛，無就你花姐，𠊎也毋愛，無啥啥，你花姐老人家鐳，𠊎淡白啦，𠊎也毋愛啊。片片雜雜咧，也毋愛，大姐，你記得記得。啊，你兜表哥𠊎，𠊎全部咧心肝肚臭个，弄死咧，打包落鋪啊！啊，像樣玉妹，玉妹有幾多行啊，Tampalang啊，那臭个玉妹了啊。啊，那先分那臭个，呢？啊，幾多百千，幾多百千，𠊎先分那臭个。啊，kawan。啊，幾多條啊，幾多百千，你都Tampalang先，毋係，那臭个咯。玉妹啊，大姐啊，妹姐啊，Inflakis姐啊，馬山多，啊，Sonia，丹姐啊，陳家Sonia啊，仙女姐啊，阿尼王啊，啊，雖然你百兩百兩百三百二都三百三，𠊎行腳錢，𠊎毋拿臭个啊。馬上係分講𠊎鐳，𠊎先selalu記得你兜講。啊？𠊎會講，欸，毋記得你兜啥啊？恁樣講哦。欸，食你个無？食到人類个，該用腰轉彎，你送去panti asuhan了，buat apa？Udah jalan，你講送去panti asuhan了，都敢吞都敢做嘴，又講愛送去panti asuhan，搬轉去panti asuhan，買海幾擺，該你吞你了啊？啊，做你水屙了啊？係啊？啊？𠊎像啊幫助咗叫過𠊎Tampalang啊，咩事？𠊎知𠊎該段時間𠊎苦啊，幫，欸，摩托个阿基擺啊咧哈，好，就就哈，𠊎咩記得咧，爸爸了咧，過來呢隻布布biasa做kontan咧，發生買電視个呢。啊，啊，比巴jan啊，欸，還有麼个，欸，下巴銃啊，該个蘇珊夫人个下巴銃啊，下拿銃係擺下巴銃啊，毋知麼个下拿銃啊，該名乜問過哈，係吧？屋裡你都買香紙做，鐳了全部𠊎記得嘛，啊，買拜師傅个啊，啊，欸，添油添蛋个啊，買香紙做，鐳了全部𠊎Tampalang記得，tapi記得Tampalang多多鐳𠊎用辦轉去得無？有个，啊，啊。Jadi你兜咧在香港、台灣咧，欸，記得記得咧，台灣、香港啊，啊，你只有驚啊Tampalang，驚啊Tampalang咧，差不多有一兩个半手就你兜，你兜分𠊎个鐳啊，有過𠊎个啦，啊，𠊎萬分感謝你兜，啊。等下差不多就分个，等下半手去過來，就炸在台灣來。𠊎按照你就在吼，Tampalang少年有10條，呀，台灣係無辦法玉妹姐啊，kawan，這个故事係spesial个，𠊎毋會出名个啊。嗯，我係辦法玉妹姐，又講妹姐了吼，那係毋係佢同打，啊。然後咧，𠊎spesial pribadi吼，𠊎自己食啦，10條啦。Tampalang嘛，就對半年啊。來Tampalang，欸，你講是有个吼，天就無照顧時間。啊，還有路路做，有人講，啊，都叫都五百年啊，朋友講。啊，當堵堵salah，買食水salah，做條堵堵salah，樣樣都salah，毋知講是做人做有錯个吼。啊，買屋有salah，應該會發來講啊，啊，讀書salah，但又有鬼哦，你還沒記啊？啊，啊，到你durian都會發來，你買个durian咩嘛？你還沒記到你durian个啦？啊，啊，你還沒記个話，怎樣啦？那些媽媽想个呀，啊，你還沒記个是哪方面个啦？你還沒記个無法弄啊，啊，你還沒記个來邊啊，媽想个你班人啊，啊，老公你表揚我呀，你不騎馬啊？啊？那个是不騎馬，那是笨蛋樣啊，啊？啊？哎喲，你敢做喙又會洗喙，還幾擺？你係用做你最愛个感覺最用个，但係你兜人呢，每到當時98、98。啊？啊，你幫你係無包𠊎紅包啊，過年𠊎係無過年啊。啊？還做做過年你兩儕咧，你兩隻也係無包分𠊎紅包，紅包紅包啦，無過年啊。你記得記得。剛剛無本事个咯。辦地轉播也都不通。剛剛無鐳辦你兩儕先啊。兩萬銀好啊，還有無本事用个不通啊。該吞你嘴肚了啊，過了還有冷空了啊，過了心肝頭啊。也吞幾時了，過了心肝頭，過了還有冷空，心肝頭樣過啊，過樣啥都是你了。啊，過了自家腸肚乾嘛，該過燒了，血路行燒了，行上腦屎，腦屎行上目筋，目筋行到皮膚頭个。啊，你有樣啊，細嘴，細人个嘴啊，很慢咯，恁啊。啊，因為阿彌陀佛，啊，南無阿彌陀佛，彌勒祖師了，啊，係吧？講个，喲，南無阿彌陀佛吼，嗚呼彌勒祖師哦，啊，救苦救難鐵門路，啊，南無觀世音菩薩了，樣樣，才分完了啊，啊。哎，可能个濟公啊，濟公來講話啦，阿爸大娘啦，啊，才分完了啊。係吧？你濟公講話啦，才慢了濟公啊。但係呢，叫頭叫叫阿伯啊，老了啊，愛玩啦，玩啦，什麼都玩啦，才慢了一些。自家吞落嘴肚了，吞落嘴肚，過了流水，流水又過落心肝頭，心肝頭又過若肺，肺過若个肚屎，過若个腸肚啊，腸肚又搞啊出，又過若个筋个路了去，啊，腳筋、手筋、目筋、嘴筋啊，腦筋都經過了啊，啊，該隨便个了，比比我包啊，很慢了，樣來阿彌陀佛樣个，其實𠊎毋會做苦害人生世。別人𠊎毋敢樣做了，而且隨時忒慢咯，早早都無做罪惡了，這樣，好啊，忒慢了啊。係嘛？忒分慢了，了，今日樣愛樣洗嘴哦，愛做生事个交分辦理阿叔看哦，無辦理阿叔看，你都洗拖洗老太洗老妹，辦理全部了，男女都洗嘴咪幾擺。𠊎交代佢都係無拿道理嘛，別人係講人家講這家家咧無拿道理嘛。佢本有啥單腿啊？你這洗老太洗老妹你食呀，但無佢都洗嘴啊。該忘骨你呢啊，忘骨你呢啊，做壞事情呢。啊，哎，交代你了啦，哎，你這位上燒上熬來，你無送來，你對你出無拿道理嘛。哎，辦到直接辦个人樣過罪過錯。哎，交代你都不通个人呢，打你不通，打你心痛个呢。哎，你都會想拗想拗啊，你無咧，無送你來啊。哎，當他直接送分个，免講啊咧，辦地个啊，啊，你都細個時咧，食到當你都使嘴。啊。等到你兜儕做隨之前呢，做顧問你呢，𠊎兜儕還領你啊。啊，𠊎交代你兜咧，哪裡還領你呢？等下當把它閒閒時間講講啊，交代你。民本東西無人來先無搞，每個都係會減退了呀。意思會減退了，毋係真正做好个，無那修煉。啊，無那修煉，去渣渣做好賣面皮。啊，無那修煉，家己本來个頭工也無个，在肚肚个事。啊。Apalagi買人个命个，傳說个，中國人了呢，該人最惡啊，到人个本本頭了，你把多好啊。上人都講拜神經，莫騙人家把巴拉去啊，出來，哎呀，那，哎呀，那一張紙就阿叔都真該看𠊎嘛。啊，𠊎毋係講拜神啊，那一張紙都來，阿叔真該看自家啦。啊，拜神經，拜了拜家，啊，係吧？總之無打攏了啦，你那張嘴蠻好啊。哎呀，係吧？𠊎拿一張紙，耶穌係𠊎看个咧，耶穌係無啊？啊，Yesus Kristus kisah tentang啊，咁啊，你無打攏你看真真啊，你忘咗咗啦。啊，Yesus Kristus啊，kisah tentang Yesus Kristus啊，耶穌啊，啊，可所以你都講吼，哎，做白板个代表，那邊巴拉巴拉了，哩哩个个啊，講咧講假个話，𠊎看佢都真正係嚴重拜耶穌，無拜神、拜天、拜主了無。你這剛剛講巴拉咧，講關於上來咧，講話咧。我說應該講巴拉斯袂太得插你這，該耶穌派𠊎下來，看你兜人民啊啦，你兜做人做正無做對無？我這个新鮮呢，派𠊎下來个，看你兜阿姨阿姐阿哥做生事對無？我先个名會安南巴拉，啊，你每天提路，你看到个我無見人真多，變成个。啊，你往前个tapi敢敢講呢啲啊？𠊎你敢敢berani啊？𠊎敢敢講呢啲啊？呢，你個啊，吹過tapi你叫你無，還是你生事咯？呢，你個真正吹過呀？啊，你阿姨啊，你阿姨啊咯？啊，tapi你叫佢，敢會叫佢，還是你係哪吼？𠊎 langsung在肚肚裡講个啊，啊，講啊，𠊎淡薄巧，𠊎無本事救佢。這係在人打人个吼，啊，啊，你就有心呢，你買一包麵分佢，買幾個老春呢，幾個老春，買Indomie呢吼，Indomie啊，春啊，啊，加二四70零歲啊，二咯，啊，佢老人家，佢也無辦法啊，做安哈。佢也無辦法啊，做安哈，佢攏講个該，出資吼，見巧吼，啊，見苦安笑哦，啊，佢有養馬又無細個，啊，敢有人過多人个呢，係吧？啊，變到𠊎就算有聽下消息啊，恁毋正啊，恁毋正啊，啊，恁苦个啦，恁恁樣啊，就黏黏黏，無時時無麼个講。啊，今日怕買米分佢，啊，買米分佢，買生碟菜啊，啊，三頓啊，合五啊，午餐肉了毋怕。啊，講翻譯，你分佢就係這，結果時時這，个外省人去討米啊，講分人脫啊，分人講啊，分人嫌啊。啊，從你無做頭路啊，佢講，啊，你去討分佢，恁樣啊。啊，佢毋知佢講啊，討分佢，分佢脫去啊，巴拉个，反正你講啊，啊，敢翻譯tolong个啊，啊，該真正翻譯个tolong，tolong上下咧，無想看該真正巧个，啊，像Tampalak就叫恁樣，又無tolong Tampalak，好啊。啊，該你怕tolong，你langsung直接把分該外省个食紙咩？哎，無，你該阿爸討米分人買無呢？啊，該佢會700公里的。𠊎毋會去panti asuhan啊，該佢sama𠊎Tampalak同panti asuhan个氣勢樣啊，啊，到panti jompo樣啊。啊，該佢會講𠊎種𠊎狗母人啊，啊，毋會哦，sekali，sekalian弄得netizen个鐳了。食了該養啊細婆个屋人啊，樣啊，該老婆飯無錢啊，全部netizen養个，哈，過時啊，忙到了，哈，𠊎毋會哦，對應出阿彌陀佛哦，啊，係吧？啊，apalagi喊𠊎membangunkan panti jompo了，啊，kawan，𠊎就毋會啊，樣啊，該佢把到Tampalak，這裡來路線講，買了老人家个名啊。買了panti asuhan个名啊，名牌來討食啊，sekalian將自家个肚屎，對吧？還過衰死，哈，人在人，人人變變呢，你能聽啦，你能買啊，幫佢做。𠊎 dari tadi wah Bang Jojo bukan buat amal. Kalau bukan buat amal itu ngapa mengharap pahalanya, kawan? Itu namanya tukar tambah, nggak bisa. Itu bukan niat baik. Kalau mengharapkan pahala, itu kita bukan niat baik, bukan tulus hati. Nah, bukan hati nurani. Kalau hati nurani tidak mengharapkan apa-apa pahala. Nah. 係吧？𠊎救你咧，𠊎毋係講，為著𠊎操作後果，後日後果，講𠊎還你拜還你說，𠊎細個賺恁多鐳了，該itu berarti sebab jika itu mengharapkan pahala tukar tambah咯。係啊，無啦？𠊎今日會bantu你來講，𠊎會tolong你來講呢，𠊎毋係mengharap啊。Salam，係bibit盡潤發無？係話，係啊，jadi盡潤發啊啦，必須啊啦，你乜救得了。啊，佢救𠊎恁多年了，Tampalak，就算救落來，又同𠊎講緊，艱苦啊，辦無做事啊，必須講，講𠊎去分Tampalak，𠊎艱苦無做事，無，有啲無做，無做麼个，買買下又無買了，麼个。佢就會共人討米，討米分人家賭啊，分人家脫啊，啊，分人脫啊咧啊。今日討分自家話，但毋係个喏，𠊎知𠊎老公當時未出來，你你解解吼，啊，所以𠊎無，無時時無麼个講啊。啊，你自己同𠊎講，反正來𠊎哩，𠊎會金山，𠊎來騙金山金麥間。啊，佢講麼个，你係無masalah。Atau gimana？啊，你都毋敢講，你問啦，吧，你未知个。Minta coba到300 cm啦，結果好人了等到哦。啊，你兜有心个買包生包米分佢了，買包菜分佢，佢自家家啊，菜有了啦，看你自家家啊。啊。所以去年八有一個人討米分人家討啊，kawan。今嘛去年八這個，你沒有做頭路啊，你沒有做這做該，該人就無心會打無了了，打無啦，然後等分他去，你衰嘛。啊，𠊎做𠊎，𠊎自做𠊎自吼。啊，用年年啊，啊，自家也毋會講給你買啥，討啊，討去年八个啊。所以，朋友啊，𠊎講吼，這世界上人無serba，serba咧，全部用tambah啦。啊。𠊎tambah啦，𠊎救到你，𠊎都救毋到無變。啊。啊，𠊎乜apa adanya咯，𠊎乜看到asal過好个，啊。啊，你恁樣講有心無，你乜買分佢咯，好个老人家，70零歲个老爸咩，佢也無養嘛，無細婆。啊，你乜救生食佢無相干个，佢老人家，人家食佢呢。啊，佢也想幫了，你也想幫啊，你幫。你乜想幫人了，你乜幫，你乜包，你个買妹，你買，啊，態度幫就態度幫咯，一樣幫咯吼。啊啦，啊啦。你乜救生食佢了，自家講話itu apa adanya，啊，啊。啊，佢來到𠊎，𠊎無時𠊎來份來金生金咩？有啥講無生無生無生咧，itu𠊎講毋會个。啊，𠊎講阿衰哥，呀，itu佢還買啊，多哩喏，恁多下了，bantu佢，bantu佢，哎，你看，你剛剛乜分人講，哎，不啷不啷講自己，呀，毋係講阿太啊。這毋會bantu你。啊，posisi kondisi，該行情端啥都無，呀。剛才bantu得來，該叫啥事來拜拜，毋知兩三百萬分了無吼。啊，𠊎做這个毋會啊，apalagi人家目的，自家看毋到个吼，人家頭上自家，自家看毋到个，巴啷巴啷巴啷。你个朋友家有時間，你每每生包米个，該買生食菜去，啊，菜油啊，春啊，Indomie啊，無買Indomie啦，這個，你買sarden啦，你看買个香菜啊，啊，該橄欖菜啊，香菜啊，你生食，當日該啊，可能係，都有得買masalah吼。Yang penting tanpa lah，又把你講出去就好。啊？啊？Makanya saya ngalih kadang kan saya sakit mat. Nah, itu lah yang di, itu tak saya講啊。啊，朋友家咧，有甲人巴拉講啊。Itu apa adanya。哎，𠊎人呢，屁股打屁股个，有擺當問答，有擺當問講。𠊎所以朋友家，啊，你都罵人呢，愛罵落咧，想想个人啊。過去自家罵尾咧，愛罵人呢，愛罵到想想个人呢。你講你罵个八竿不該个人，呢，罵八竿不該人，就該容易容易啊，啊，容易容易，可能你係八竿不該啊，啊，又講感謝耶穌mencari kita jodoh分你了，八竿不該啊。耶穌佢有尋感情分你，感情你單儕尋。耶穌有庇佑你平安順selamat了。也毋會發病，毋會空空顛顛，佢都算selamat了。啊，毋可能呢，耶穌會把你分你个。啊，毋可能講耶穌又會變鐳分你了，佢變鐳自家單儕尋啊。毋可能啊啦，佢大伯公了啦，會把鐳分你哦，毋可能啊。啊，鐳了自家單儕尋，啊，毋可能个嘛，Tampalak。你就聽講啊，哎呀，一心本本翹呢，毋用手啊，叫啊，恁呢日日面都講，啊，係吧？有你咧。Saya bukan Johnny itu，會聽，係吧？該你到陣辣你食你咖啡嘛？辣你食包飯，吂愛吂食飯，你想愛食个咩？Yang suka Indomie tu siang, di bu yang siok dia wan ya le, ma lo po tu Indomie mang sa po. Yang suka Indomie ya. Yang suka Indomie yang ya. Yang ye. 落你見到一般倒出來，一般爬出來就是一樣，啊，就要九歲樣啦，朋友啊。你這就出門背頭啊，你看兩個樣啊，都是機。你不要手機啊，那個，啊，無啥煩啊。也到點啊？哎，10點啊，𠊎罷了，𠊎罷到8點樣啊，𠊎就跟住出啊。變做個有个，jadi𠊎有寫个該，係嘛？啊，𠊎同佢講，唉，你呢東西恁難講，朋友講。啊，所以自家想想个人，毋好亂來。可以罷工口咧，毋好再知道人啊，你記得个咧。做一隻善事人，恁難朋友講。像你都講做善事咧，買幾百分家產啦，你咪真正做好人哩，你去面皮啊，你先笑，你先笑你啊。啊，apalagi上啊，講，畜這班地了，朋友講，啊，愛想天天好好，當你兩萬人个人，也分人來問啊。啊，你幫舅舅講，Tampalak無事你搣班地啊，Tuhan啊，啊，到班地全部好。當你兩萬人个人，今命做班地吧，班地咧無乾皮，乾皮落晒吧。啊，因為你曉得啊，係吧？無乾皮落晒，到佢愛放落去，放你班地咧，牽帶佢个個人咧，都無乾皮落晒了啊。該一樣樣空間啊，賣空間照亮，該空會大人會十三倍啊，係吧？啊，佢賣空間照亮啊，佢不用看空啊。你會發巴空啊，會發災空啊，苗啊，攏佢咩命啊，啊，係吧？啊，你空會十三倍啊，佢會大路先會落災了个啊，啊，到佢會，大路先會得面殺苦个啊，麼个空佢照亮，佢會講，咁叻空啦，啊，大細老人啊，半老人啊，啊，麼空佢照亮啊，佢會講乾乾乾皮落晒會恁樣，你買人照亮，啊，啥樣問題你空恁樣个，啊。故所以做大人呢，用血血做得好咧，kawan。啊，故所以講話了咧。你記得記得哇，生啊自家个鼻子，生啊自家真知會過擺啊。生啊自家真知咧會過久，行係不會過久。𠊎咪講啊，從該一兩腳十差咧，人魚有分家己啊。一大路先到𠊎嘛，買Tampalak呢，kawan呢，叫車分𠊎，佢講啊。啊，係吧？變到去買，不敢不該啊。啊，像該幫人數个咧，𠊎咪講講該幫人數咧，該幫人數白下白个字咧。Sampai佢講出來，後尾佢時間夠樣問啊。你莫講你後尾warung鋪咯，kopi店鋪咯，佢多呢。你咪問，後尾佢叫車尾，佢讓買分𠊎。啊，讓你kawan買分𠊎，把帶𠊎去看叫車了个。啊，還講自家隻名字都擺啦，kawan。啊，我說你啊，記得記得。講話咧，佢才知識咧。呀？做麼啦？啊，你隔下麼人講話，你袂用講話啊，罵佢切佢咯。佢甲你頭面啊，到你到浪來講啊，你沒有做頭路啊，你沒有甲人求無信啊，啊，你沒有買了買價，你甲佢頭面哦。誒，佢都會學啦，會講出來啊，kawan，我說你，你到咧，毋有貨人啊，你看Tampalak貨啊，會貨啊，人來講咧，上海貨人來講咧。Biarpun你都樣弄弄搞搞个，tapi𠊎貨你貨好好，配好好，你係難處理啊。啊，只有係難處理啊，上海有講毋會啊，毋會啊，莫講毋會啊，剛剛分人講啊，你你該該，你袂想𠊎个啊，啊，佢等下搭搭會想起，啊，有啲啊，自家愛貨佢貨好好啊。啊，然後會分人家流出去啊，自家个人兩班人對你都社會上个人兩班人啊。啊，啦，社會上啊，恁大啊，kawan，一句話你講salah咧，就會分人參與。故所以做責任好咧，無人開，無人學，學阿彌陀佛个，無人開个人家。呀，學修真正修道咧，無人開啊。呀，啊，該你自家个修得道咧，你个道有修貪个了，上天照顧毋到你。啊，就毋驚，我做這Tampalak咧，就去Indomie傍白飯啊，kawan。啊，雖然𠊎徛，kawan咧，今日在Indomie傍白飯。你看𠊎Tampalak做先做貴啊，無𠊎買warung啊，錢錢哦，有鐳个買warung啊，你看啊。發下白講有靚無啦？乜發下白講有靚無？啊，了，食緊苦个，kawan，佢尋啊，啊，落下了。𠊎就分佢尋無。無辦法哦，kawan。每日坐不坐咧，你不然啊，立行啊，講有啥地啊，啊，真正苦个，啊，都毋怕叫，呀，佢無个，啊，真真正苦个咧，你都毋叫，啊，天然地然个，你都先叫哦，啊。啥个講已經自家个把人了，你真正你真多把人苦苦，你都毋救啊？啊？真多，多个客家人苦苦个，把人苦苦，你都毋救。你Kalimantan，自Kalimantan地方裡啊，真多苦苦个。你看見拍下咧，你把到毋到啊，口人真多啊。看見拍下古打獨妹啊，就是古打獨妹咧，啊，到苦苦口个人你都無看到啊。Pangkat啊，會過頭咧，真多朋友啊，溫度哪頭咧，真多个。啊，你兜毋知啊？啊？係吧？人家个打戰地方个，特別地方，毋知麼地方，你兜先解救哦。自家个家庭都無轉好，講別儕家庭啊，較危險。人家內都管好來，人家也管別人个家庭上。係吧？正係講白咧，佢來个話，𠊎毋係講白佢个話咧。你个家用度，你个家內肚咧，你本自家个故鄉咯，自家个家庭都無處理好，你處理別人，你明啊？啊。你吂好救，毋係講無救，無一分救到手了，你特別你種你家庭肚啊。自家種自家个家庭肚咯，好救人，毋係講無救，特別你愛留起一半分你家庭肚啊，毋好一下送就分別儕人啊。你記得，記得。啊？這下無為个鐳，為你个个子啊，為你个个家。正為了你个家啦。啊，𠊎个家正得苦啊，𠊎救別儕个家更困難呢。咁每結來結來叫有鐳嘛？結無搭招是啊？係吧？咁每結來結來叫有鐳啊，每結啊。結來叫有鐳啊。結無拿搭招。該selalu用个印尼，有空啊，有殺虎啊，那樣。係啊。佢無救自家印尼，係吧？啊，無救自家印尼啦。佢把看衰自家印尼人啊。同埋自家印尼人看你都打戰了，有人人咯。現在叫你都無食去。你該个，你都結家了，啊，也無保護到。啊，你又現在出風頭哦，出來風頭仔咧，啊，出風頭啊。你該結家，你該結對無打理好。叫人間多，南面不戰。啊。好打理好嘛？啊。一隻kota Singkawang到provinsi，很有哈。一隻Kalimantan到provinsi，你無拿打理好。啊，咪離開古擺哦，該屙了浸水了。啊，後來會變下个啊，到龍脈過來啊，會分佢水過落來吼。你這樣會浸水啊，係吧？你是普羅生態水啊，放甲溫度哪有講浸水啊，會講水無吼。熱上來吼，熱深來啊，到熱上來啊。啊，恁樣驚，恁樣慢淡酒啊。恁樣个，每個上鋪溫度哪哦，又講放甲浸水，得講到講得過了，毋知買飯到叫。啊，會開順啊吼。那會了會，會想會過去的，會分人開所上水了。恁樣也蠻得意啊。啊，你正叫兩叫啦，會毋好呀。正叫三日斷去，啊，會一下落真大水啊。你講真水，啊，會拉差叫啦，都無正咯。啊，老人這個照顧哦，啊，樣哦哈。啊，恁樣會蠻得意啊，朋友。你曉得啊？然後蠻得意啊啦，然後會結子會結交啊。你樣去各顧各樣去，開這個。講講啊，爛啊。啊？像該本日打紙炮啊，打火把啊，大家講，恁多種，恁多種講咧，嘛恁多種講，有人講無打火把，但係無打火把樣，啊，你買樣，你買樣个，時間有講話啊，啊，恁樣就嘛，一隻人輕鬆啲，啊，一隻人輕鬆。有兜人家毋知，貧窮人啊，比較少咯，硬心咯，啊，靠佢單儕个錢咯。佢無講，你个咧，無講，千萬毋好打火把，tapi有个tempat，有个tempat，个人上沙巴，啊，比無啦，麼个啊，係講个無讀書人自己个毋知啊，佢講到毋好打火把啊，恁樣啦。佢無讀書，毋夠个啊。啊，意思讀緊讀書人啊。佢會說，欸，毋好打火把哦，會恁樣去恁壞，係麼个哦，出事了，佢都毋知啊。驚sebuah kata menghimbau啊，啊，你看上沙巴了，意思，毋係咩咯，恁樣了吼。你都還加無會打電話上來了，个意思kan, biar ke tempat keramaian atau mall啦，像叫樣个mall啦，你毋會了，啊，毋會打火把了，係麼个啊，atau開間多多啊，毋會打火把了，這一個新年無變啊。Tapi自家輕鬆了，該terjadi bencana當時哈，係吧？你大路先打電話，無會跟人个urusan了个意思了。佢讀書讀書一兜啊，kawan，我把到人命了啦。啊，當時間讀五九書，時間人家佢講話啊。你會明啊？佢毋知自家个嘛做得嘛个。讀五九書个啊，其實看頭無看尾啊。讀五九書个啊，佢把到，欸，政府larang毋好打火把，毋係啊，佢hanya menghimbau。啊，有个tempat啊，別tempat atau tempat keramaian啊，Pasir Panjang啊，atau di Grand Mall啊，Singkawang啊，吼。其實，啊，nggak usah啦，吼，自家輕鬆啲兜啊，恁樣吼。Bagi兜你都還加無人，你做你說啊，你鐳啊，masa咁larang你無巴沙啦。啊？啊，我說你，愛知道啊，有這个力量啊，也會集中啊，會過，會過。也無容易打，自家就有隻良心个啦。這運煞如家自家咩，呀，巴大呀了，容易講。啊，當然，看你都講，呀，當然講，就恁久啊，講啊。朋友講，啊，𠊎講尾一代朋友，你把到淡薄啦。會亂來啊。我頭那個行啊。你無自家咧，講話咧，佢咧，有啊。佢還要問錢包，你想你買，想你無打，你想你弄啊，你無快無打，你想你打。平平平平，佢咧，你看，你無較多爆炸爆你無去面手，恁樣死啊，恁樣啊，你無自家意見，我咧，不要被上沙包嘛，莫打了，都無老好，但就用無到，然後恁多種人無看到，恁樣講你喊人个打死，無人答應你，你看啊，你話無可以開啊，看。啊，你無自家意見，我就買。但自家會節制咧，講，會節制咯。真正自家做好人，自家先照顧自家个家庭，照顧來，毋好講照顧自家家庭咯。今日𠊎被報道死Kalimantan个咯，𠊎家庭獨立，𠊎無權無勢啦，𠊎報仇啊！但𠊎無別人咯，𠊎个窮人幾多，幾多分數窮人呢？這个data無幾多。這data咧，這窮人个data咧，翹家人窮人个data咧，無分佢來外頭頭啊！兩個分別渣渣啦，報好好啊，報幾多隻報好好啊！哎都，無驚。該種窮人恁多，自家Kalimantan个窮人呢，窮人恁多。你去看下，街上走轉个鋪頭鋪下咧啊，街上走轉个呢，先發五毛个走轉來鋪下咧，變个啦，走轉去Kalimantan啦，鋪頭个變个啦，面个淡白啦，當渣，當困苦个，鋪轉變个啦。𠊎淡白啦已經苦了恁久了啊。苦了恁久了咧，tapi咧，自家咧，看咧，窮人咧，真苦人真加多，真加凶啊。Apalagi 26年，kawan，擔到袂上世上哦，𠊎上你上𠊎啊。大家講真無啊？會上世上啊？話應該係阿龍先生个。你結尾，你結子，你無打理好，你打理別儕人，無講真有七八九十大片了咧。你結家，你結女，你單儕無打理到，因為到你該結女咧，你結子結家無打理到，你打理別人咧，我也當打理人啊。自家个家庭無掌到，你掌別人个家庭，你變啊。係無啦？你無白弄咧，你个家庭恁樣無掌到，仰般無掌到？係啊，你食餐飯恁無安樂啊，該搭飯該裡吹該吹，乒乒乓乓，你打理別儕人，在家庭裡飯飯頭，𠊎上巴會笑你就無用个啦。啊？這樣方面呢，可能個人𠊎夾飯該吹手，買菜買菜手啊，變去穿空，變去屙手，買作啊，跌手啊，飯該手轉手啊，哈？啊，該你个家庭肚，你个結尾你無打理好啊？你問佢半婆，半婆娘肚你啊？自家有麼意見，有麼意思了？恁樣講啊，無意思哦，你个鐳無打理好啊。你个家咧，你家單儕个教育咧，你个教育咧，你个鐳咧，你無打理好啊。你打理淡薄啦个家庭，你都淡薄少人啊。啊？做麼个？你無打動啊？啊？𠊎壓動啊，問你masak，𠊎做老公人樣無問題哦。朝晨有人家送鐳無？有人來辦鐳無？啊？啊？你个事情該做事樣啊？啊？𠊎毋會打你啊！啊，把你也弄清，人是講毋得个人哦。啊？老婆會恩你機會啦，你也弄清，人家分人講毋得啊。啊，連你老婆鐳毋會打理你了啊，你知事情了啊。連你老婆咧，你老婆咧，毋會打理你鐳了啦，打理你做人咧，愛知事情了。你个kesalahan啊，會知啦。Sampai你个鐳咧，kacau balau啊。你个家咧，kacau balau啊，像水開中間啊，乒乒乓乓，還爭人爭𠊎。啊？啊，你就記得，記得了。啊？Jadi你个鐳咧，你个家咧，kacau balau了啊，你明白無？啊，你个打理別儕，你个鐳，你个鐳咧，你个家咧，你个子咧，無照顧好，你故鄉無照顧好，你打理別儕人个。啊？你兩個人獨立，𠊎當巴拉講咧，恁有把个話，還毋管你這份就該有啲啊。做麼啦？像該廟下龍面都像叫白，叫白像該廟下龍面。啊，你只要講啦，該講來講去，變一樣。啊，啊，廟下龍个呢，廟下龍个該面呢，就像叫白一樣啊，講，這條毛樣，黃黃長長，黃黃腫腫啊。該你啊，係講無得弄得行，搞到你榴蓮心辣風了啦。啊，你溜溜了啦，你咪到弄个去算嘛，佢个廟下龍个雞毛從幾多條吼。啊，該本日个鐳啊，啊，你个頭家婆个白毛咧，是算嘛，佢從幾多條啊？𠊎就叫佢放手你啊。2026年過到咧，過大年咧，𠊎就个白毛從幾條無本事放个話，放我恁痛啊，從你幾條。啊，廟龍个白毛手指就能手一把。啊。廟龍个，你也拿無阿孫啊，到你榴蓮心辣風了啦，無得弄壞品了啦。你講阿孫啊，白毛，阿細啊，佢廟。啊，啊，就你年紀無對哦，白毛對到恁痛啊，從你幾條啊，啊，巴拉佢講包風包風，你了啥狗條狗腳，恁樣，人亡个。啊。從該禮拜到三多年，搞完，毋識過過年衫褲个，忙錢忙地亂過年啊。海山頭肚歇到咧，三多年啊，海山，這種海山頭肚哦，無人過个，無人行个路啊。啊。出門愛行哩到下山就愛上東上西到，幾多好行過啊。下山頭肚歇到个啦。行路人，人行哩樣看到腳車，腳車樣看到摩托車，摩托車樣看到摩托車。啊？對啊。係講你講上，𠊎Tampalak都打講佢兜腳擺哦，哦。等下Tampalak都打一張嘴腳擺咯，真真个。該死人人个，只有平平頭个賺錢啊，都聽老蟲啊，大家笑。笑起來，等下Tampalak一下講幾句話，下馬都大笑啊，賺錢啊，你明白嗎？故所以Tampalak條儕專係做konten樣个，𠊎搣佢兜儕到了人老死硬啊驚。啊，𠊎知自己miskin hati嘛，佢到去到个心肝竅啊。𠊎專係做隻video sebagai sejenis posting di Facebook了，到處燒燒个，聽講佢兜儕就會入來，該心肝竅你乜也想到講啊，像該个羅海平呢，係拿風了啦，啊，到你理論該心肝竅个kan。啊，佢乜edit咯，edit video啊，賣保守了，賣再很多啊，佢講哦，紅豆人生大事，做頭路了哦。像你个禮拜日个心肝竅个，啊，𠊎Tampalak老時下咧，無搞啊，𠊎日日都到了人閒啊，𠊎等佢想啊想啊，賺好緊啊。哈，𠊎乜記得你乜等佢想啊想，想佢想到賺好緊啊，想啊了，一粒啊，一粒了，佢腦筋賺啊啦。佢一粒啊，心肝竅了，一粒自家，𠊎乜你都人呢，想啊想到佢腦筋了，賺腦筋賺啊啦。哈，啊，有影呢，無做仔，為到累樣啊，食麼个樣啊？啊，佢兜都會頭腦个啊，係吧？Jadi佢个道理人呢，啊，佢哩半道理人呢，tapi心肝竅个啊，行擺个，過人呢，佢會想想到自家頭腦好，想到佢腦屎會偏到啊，啊，係吧？該講甲巴龍，otang，otang來有辦樣啊，佢會到累樣啊，佢會面文化，係吧？Jadi佢般苦个啊，心肝竅个啊，就想啊，好來面啊，慢慢慢慢來，會來來吼，有樣都有多个啊。啊，心肝竅啊，頭路本本還會頭想自家，無不樣啊。雖然大店个人大銀打你自家哦，20歲啊，像个新加坡呢。啊，名堂下背店開人大大个人啊，還會頭腦自家，頭想自家。啊，巴拉个羅海平，你看你無打攏，還過死哦，你。還過一隻歲，就聽講歲有，歲老高啊，想毋到啊。啊？啊？Apalagi你羅海平啊，看你無打攏咧，一隻就聽講啊，想毋到啊。啊？佢會係啊，有幫巴攏啊，佢有辦啊，特別來，來無做，買每佢講佢屋下肚裡，你樣有肚有咧嘛，該佢單單會想啊。你說係無啦？你屋下肚來，啊？該个大頭家會300米到，你講頭先講啊，賺个衫褲咧，新民生个衫褲咧，又無賺。啊，新加坡啊，賺來做video吼。啊，下擺等賺來啊，啊，該無上無个大漢啊。啊，該心肝竅个啊，一隻頭先講啊，想到啊，想到佢單儕發空啊，講空話啊。單儕講空話啊，講，佢單儕講空話咯。呀，像你兜咧，還有講明白大笑，佢完全無，佢單儕講話做隻video播出去啊。係啊，係啊吼。無人komentar吧，無買做隻video个，不是哩。買做个時陣，講你，你本來口干人教你，買好，你講你頭家咯。啊，𠊎Tampalak做个事情，你無本事想咯，啊，𠊎Tampalak明年老死板頭咧，明年想啊想啊，吞腦筋啊。啊，明年都一定个，一定个，買到一千萬个老死板頭啦，跟住吧，想了5塊吧。啊，到你榴蓮了啊，人家買了聽講啊。啊，佢會講𠊎人三廿四，渣渣講𠊎面面面家。啊，這个壞心肝就看出來个。佢到香港、台灣啊，最小心哦，打啊，點啊。啊。偏偏就真因為隻隻香港啊，這打電話分佢，請問啊佢，有無？有哪个？你看啊，不一定啊，朋友在別部个，在香港个吼，啥物事打電話分佢，用Tampalak就咪多弄到無？該嘛該嘛該無啊。啊，你咪專人打理人生，所以你咪問佢。啊，我皮薄講啊，我皮燒有糖皮心焦，薄講咪樣个。像這禮拜你恁快樂，𠊎無講空个。𠊎Tampalak一直video放啊出來，你無本事定哦，你家你有想到講，penasaran那個講啊。一樣是菜啊，無打攏就無打攏，是拿工作是拿工作，愛拼就愛拼啊。到你榴蓮就到你榴蓮，佢死晒啦，一日聊天講毋是在就講咩，了我買个你你是啊，把他罵掉娘咩，掉娘咩，Tampalak罵个人種个時候，每日屋下獨立就講佢發達就做頭路了。啊，來份來東西啊，當香了，當麼个了，但是用來份來个話，還滅幾多山路精悍个話。啊，別个想啊，啊，滅廟下龍了啦，路精悍。等佢想愛想到頭腦筋。等佢一理愛一理了啦，啊，頭腦筋啦。啊，你分佢啦。Tampalak motor kamu yang cat di mana keren? Oh, Tampalak基本人啊，對吧？啊。Sewa, sewa pun. 去拜puasa。欸，還有puasa就減了。啊，這擺阿蘭扎，朋友。好啦。拜个，咱就去啊，啊，剛剛是老公呢，佢都毋知該間鋪會出來人啊，kawan。天光佢把到，暗暗佢把到天光啊。佢無望，時間望佢這到點樣佢毋知啊。係啊，佢个店都苦了苦啊，這个東西啊。哦。佢个下背店都在苦啊个。哎，因為都佢毋知你心頭个暗啊。佢苦索索啊。呀，佢到暗佢毋知个時間性。啊，佢把到還6點鐘啊。到心頭去恁樣形啊。該暗轉就恁樣形个樣啦。但你該个都在本本恁樣个過啊。啊，該無本人知做暗啊。所以佢攏都在人知做暗个話。今天無天光个暗啊，還講今無咩望點鐘咁呢。今天暗啊，佢都毋知天時呢。無該佢个朋友啊。啊？佢毋知天時啊，無會大路心涼，半日上到會落水，會無日頭會崩滑了，會發風了，無呢。會搞颱風，佢無聽到啊。講今天，佢都無天時人啊，可說佢出落世啦，佢是哪風啦？我拉攏咧出落世，是拉攏一零一零嘛。啊，一零一零擺个來賓了嘛，然後呀，講呀，boss个買包酒啊，笑呀。哈，像你般搞搞笑笑个，我都發誓了，全部membawa berita palsu。哈哈哈。啊，再講你都分𠊎搞吼，搞到一樣，就聽講毋係誰edit啥做个，个edit啊，啊，分𠊎當巴拉來搞啊，哼。你這個Facebook會幾百人訂閱，都係六七八九十。人家个video一滴滴都啊，樣係咯，一日都想到講大家合作錢啊，想說命啊，edit幾兩萬人啊，啊，你都目珠个，𠊎搣了，你都三目珠蒙，搞你三目珠花呢，你个啊，你愛伊咪做下去啊，你目珠差不多你目鏡又戴啊，看廣播戴看到死的，啊。啊，恁就會像个來賓呢，edit𠊎个啊，你忘了你个post𠊎了，用你都用愛我看到會笑我用个。呀，因為edit到𠊎兩三日講多一點，你別認真。啊，愛就恁早。呀，edit到這裡，恁早，edit到這裡了。哦，毋夠錢呢，毋夠錢呢。啊，edit到毋夠錢，毋夠錢。呀，你過在edit這些个呀，電視機，啊。那還edit到有面啊，有鼻孔，有嘴啊，吼。啊？會袂見啊？凊彩該个，恁呢方面凊彩將個苗下路呢，看，大家苗下路呢，鼻孔沒有抹點當。啊？你就對啊，鼻孔沒有抹點當。有个睡目，你不緊張睡目。我不管叫，好好把講，就把講，啊，無打攏呢。無太平，無打攏，你是呀，你都真知了。你無法在Facebook肚賣哦，賣哦，你單儕小利。你看到你用啥，𠊎都話小利。𠊎你是哪風了咧？你當你榴蓮是哪風啊？你寂寞溜溜了。啊，你這個edit你个招數咧，還毋夠多，還毋夠強。啊，𠊎當巴拉來搞你目中夢啊。啊，𠊎乜有啥目中夢，夢出夢出个。你真了呀，你都啥咧？從啊，現在，哇，哇，可能沒在用心。啊，就後來你都目珠出目屎，出來目屎咧，上目了，啊，看毋到了，你看啦。你乜會，你到底咧？啊，差不多目珠看毋到了，上目了，又愛看到。恁sayang个啦。啊，仰般會恁夾？本來當白搞，你愛講你笑。禮拜幾下咯，像樣禮拜日，本來當白啦一下講價幾百，到陣時用做隻video，爆炸出來，在到頂下咯。佢睇，若都睇，愛三人下咯。啊？啊？Coba lihat motornya lah. Motornya tanpa lah. Oh, motor cuma juga ki. Ki pun gigi ya dia. Nyan aku ya kawan, tahu suci ya. 今日做會啊，出去啊。這裡位置啊，朋友，我是暗紅神木啊。